Si, si, tu voyais son visage. Mais c'était vachement intéressant. Non, mais juste après, dans le plan, elle bougeait. Et c'est le seul, parce qu'on s'est quand même tapé 600 trucs ratés d'un coup de revolver dans la nuque. Hein. Ouais, ouais, quand même. C'est le seul qui a géré l'assommage. C'est le seul qui a géré l'assommage. Au-delà de tout ça, s'il passe au troisième tour, et je ne sais pas qui sera le jury du troisième tour, mais moi, je n'assumerai pas de lui mettre plus que trois. Oui, parce que les trois mauvais. Ce qui me fait chier, c'est que c'est le seul, si tu veux, où je me dis, on est peut-être en train de faire, de plomber un mec. Non, mais on est peut-être en train de virer un mec. Qui a peut-être un truc. Tu veux aussi, Cronenberg, il a 18 ans, tu ne vas pas lui dire... il devait être assez barré aussi, tu vois. Je te dis pas que le mec c'est Cronenberg, mais je te dis, bon, c'est non pas parce qu'il là, est barré qu'il faut pas. Hein. Tu vois, Dreyer, ça devait pas être la joie de vivre à l'oral, quoi. Ouais, ouais. Fait qu'il soit imbuvable, c'est fort possible, nous, on n'avait pas parlé, tu vois. Mais en tous les cas, sur le plateau, voilà, tout le monde était dedans, on était dedans. On c'est ça qui me fait peur, c'est qu'il paye sa dinguerie après, les mettant en scène dingue. Il y en a, quoi. Et que j'ai pas envie de faire la converse avec lui, alors là, aucun problème. Si tu veux, moi, s'il rentre à Fémis, je pars en courant quand je le vois. Mais il est là, quoi. Non, mais attends, le mec, tu lui dis, passe-moi le sel, t'en as pour 18 minutes 30. Mais c'est pas contre la mise en scène. Si t'es fou, ça t'empêche pas d'être un grand metteur en scène. Ce que je voudrais pas, c'est qu'on empêche un mec de faire ce qu'il a à faire, si ce qu'il a à faire est aller à la Fémis. Parce qu'il est dingue. Mais c'est pas parce qu'il est dingue. Il est doué et dingue. Parce qu'on fait quand même des métiers, il faut savoir un peu communiquer. Non. Avec... Si, non, pense. Parce que là, tu donnes un point de vue unique de ce que doit être un metteur en scène. C'est ça qui me fait chier. Tu dis un metteur en scène, ça doit communiquer. Regarde le mec de Drive, moi, sans déconner, tu le vois, le mec de Drive, il ne sait pas communiquer. Hein. Non plus. Mais du tout. C'est-à-dire que tu vois un documentaire sur ce mec, il est fou allié, n'empêche, c'est un génie. Enfin, tu vois, quand tu vois ses films... En tout cas, disons que c'est un metteur en scène, tu vois. C'est un génie. Oui. Tu vois, non, mais tu le vois avec son équipe, il est fou furieux, il dit pas un mot, il est cloîtré dans son coin, il y a à peine sa femme qui sait lui parler, il va chercher des jouets dans des boutiques de jouets alors que tout le monde est sur le plateau. Moi, j'ai peur de ça, qu'on se foute dans un truc de genre, ça nous correspond pas... Alors on l'éjecte. Et moi, ça me fait toujours peur, parce que c'est des positions où finalement, qu'est-ce qu'on fait? On dit, celui-là, il rentre. Alors, je vais vous parler de la question de la question. Je vais vous parler de la question de la question. Je vais vous parler de la question de la question. Je vais vous parler de la question de la question. Je vais vous parler de la question de la question. Je vais vous parler de la question de la question. ชื่อเต็มของอะไรคือ California Institute of the Arts ครับอยู่ที่ California ครับครับผมไก่นนทพลบุญประกอบครับเรียนSocial Documentary จาก School Visual Art ครับครับผมจิรวัฒน์เนศสังคมเสร็จครับก็ตอนนี้เป็นอาจารย์สอนอยู่ที่คณะ ICT มหาวิทยาลัยศิลปากรแล้วก็จบจากซึ่งผมเรียนไฟน์อาร์ตก่อนเป็นโพลิเทคนิคแล้วก็เรียนภาพยนตร์ทดลองตอนเรียนโทที่คิงส์ตันที่ลอนดอนครับซึ่งจะเดี๋ยวเราเริ่มเลยว่าจะบรรยากาศการสื่อสารนี้ก็เราว่าอาจจะพยายามทำให้มันไม่เข้มข้นไม่ตึงเครียดมากนะถ้าเทียบกับการเรียนภาพยนตร์เพราะว่าเมื่อกี้เห็นว่ามีหลายคนก็คนที่เรียนภาพยนตร์ในบ้านเรามากันก็จะมีบรรยากาศบางอย่างที่เราจะมาแลกเปลี่ยนและแชร์กันนะว่าการเรียนในประเทศเป็นยังไงบ้างซึ่งเราเริ่มประเด็นเราคิดว่าเริ่มจากการที่เริ่มจากหนังกันก่อนดีกว่าเพราะในแง่หนึ่งเราได้ดูจากหนังมาแล้วเนาะที่ในส่วนของหนังเองจริงเนี่ยน่าจะมีหลายอย่างที่เราสนใจจากในหนังกันเอาผมเริ่มก่อนเอ้ยไม่เอาพี่บอลเริ่มก่อนคือถ้ามองในแง่ว่าหนังจุดที่ผมรู้สึกว่าน่าสนใจเป็นพิเศษอันดับแรกที่ผมคิดได้คือผมรู้สึกว่ามันน่าสนใจที่การคัดเลือกนักเรียนเข้าที่ราชมิสเนี่ยคนที่คัดเลือกเป็นบุคลากรในวงการอุตสาหกรรมภาพยนตร์จริงๆไม่ใช่เป็นอาจารย์ที่คัดเลือกเองอันนี้ผมรู้สึกว่าแบบแปลกมากแล้วสนใจยังไงก็เวลาเราคิดว่าเวลาจะเลือกใครเข้าเรียนมหาลัยหรือว่าโรงเรียนอย่างเงี้ยเราก็ไม่ว่าจะเป็นอาจารย์ที่เป็นคนเลือกใช่ป่ะเป็นทางพิจารณาพอร์ตโฟลิโออะไรอย่างเงี้ยแล้วมันเหมือนมันมีการเปลี่ยนใช่แล้วมันมีหลายรอบด้วยอ่ะคือเปลี่ยนรอบปุ๊บก็เปลี่ยนคนมาคัดคือมันมีหลายขั้นตอนมากรู้สึกว่าแค่ลำพังการเลือกเด็กเข้าไปยังซับซ้อนขนาดนี้เลยอย่างเงี้ยอันนี้รู้สึกว่าทึ่งเหมือนกันไม่แน่ใจว่าเป็น
ข้อดี 100% หรือเปล่าแต่รู้สึกว่าน่าสนใจอ่ะเป็นกระบวนการที่เรียกว่าการคัดเลือกใช่ใช่คัดเลือกทั้งสามอันเพราะมันมีประโยคหนึ่งที่คนตัวอาจารย์เขาบอกเองว่าเขาหรือว่าคนที่คัดเลือกเขาบอกว่าเขาไม่ควรจะเลือกเด็กเพราะว่าเราชอบเด็กคนนี้คือซึ่งเราสึกว่าน่าสนใจคือไม่เลือกเด็กเพราะว่าเราชอบเด็กคนนี้แต่เลือกเพราะอย่างอื่นไม่ใช่เพราะเขาชอบในการส่วนตัวหรืออะไรก็ตามรู้สึกแบบนี้น่าคิดเพราะอย่างที่เราเห็นในสัพคดีครับเราจะเห็นอะไรบ้างประเด็นเนาะที่เขาใส่ใจเรื่องแพชชั่นมากพอสมควรมันไม่ได้อยู่แค่การอย่างว่าแบบความรู้จบเล่เท่าไหร่ได้ภาษาไทยเท่าไหร่มันไปดูที่เรื่องแพชชั่นไปดูเรื่องคือคุยเรื่องก่อนนั้นมากแล้วมีข้อสอบที่เขาวางเกณฑ์อะไรของเขาไว้เรื่องของความรู้นะเพราะว่าที่ฉบับมันไม่ได้มีพูดถึงใช่การชาติอื่นหรืออะไรซีนอะไรถ้าดูจากในหนังนะครับแต่ว่าก็จริงๆอยากเกินก่อนว่าแบบความรู้สึกแรกจำได้ที่ดูหนังเรื่องนี้คือในฐานะที่เราไม่ได้เป็นอาจารย์แล้วเป็นนักเรียนอะไรเงี้ยที่ไปเรียนในสถาบันการศึกษาภาพยนตร์ต่างประเทศอย่างเงี้ยแล้วเหมือนไอ้โปรเซสการยื่นใบสมัครมันเป็นเหมือนเรายื่นไปในปากการดำมืดอันหนึ่งแล้วใบสมัครมันก็หายไปเลยจากที่เราเตรียมมาเป็นเดือนๆเราเอาสุดยอดของชีวิตเราในช่วงนี้เขียนใส่พอแล้วส่งไปแล้วมันก็หายไปไม่รู้แล้วสุดท้ายมันก็โปรเซสของมันคืออะไรแล้วมันก็แจ้งเราว่าโอเคมันได้ไปแล้วนะแต่การได้มาดูเห็นเนี่ยเราเห็นว่าอ๋อไอ้หลังปากการนั้นมันมีการถกเถียงกันไหนถึงแม้ผมจะไม่ได้เรียนที่นี่นะครับแต่ว่าแบบมันน่าสนใจมากๆว่าแบบเออคันดิเดตในการที่อาจารย์ใช้คืออยู่ว่าแม้กระทั่งจุดยืนหมอจักรแต่ละคนในการที่จะแลกเปลี่ยนความคิดเห็นที่มันที่ผมสนใจพิเศษคือมันไม่ได้เทคเพอร์ซันนอลเลยเพราะว่าท็อปิกแต่ละท็อปิกที่เขาถกเถียงกันมันค่อนข้างจะเป็นเรื่องรสนิยมในหลายๆภาคเป็นเรื่องรสนิยมด้วยซ้ำอะไรเงี้ยแต่ว่ามันสามารถเถียงกันไปจนถึงสุดขีดของข้อถกเถียงได้อะไรเงี้ยซึ่งผมไม่แน่ใจว่าในบ้านเราสามารถทำลักษณะนี้ได้ไหมเนี่ยเพราะส่วนใหญ่เท่าที่ผมสัมผัสไม่ใช่ในวงคุยอาจารย์หรือผมไม่ใช่อาจารย์แต่ว่าวงประชุมไอเดียหรือก็ตามมันเราส่วนใหญ่เราจะเทคคอมเมนต์ทุกอย่างเป็นเพอร์ซันนอลหมดเลยครับการที่เราโยนไอเดียตัวเองไปถ้ามึงยิงไอเดียกูแปลว่ามึงยิงกูด้วยอะไรเงี้ยจากการคุ้นเคยกันมึงไม่ชอบเราหรือเปล่าเนี่ยทำไมไม่ชอบไอเดียเราอะไรเงี้ยแบบอะไรเงี้ยที่ทึ่งจริงๆไม่ใช่รอบเดียวเลยเนาะคือมันแบบใช่ๆมันก็ถ้าการพูดง่ายๆว่าเราส่งความสนุกเราปุ๊บแล้วมันหายไปกับความเพลิดเพลินแล้วไม่รู้เกิดอะไรขึ้นเนี่ยอันนี้คือเหมือนกับว่าเขาเรียกเด็กมาคุยแล้วก็เดินรอบๆไปผ่านรอบนึงก็เรียกก็มาคุยใหม่คือมันมีขั้นตอนที่เป็นเพอร์เซ็นต์แบบเป็นเท่าไหร่อินเพอร์เซ็นต์เยอะมากเหมือนพยายามเข้าไปขุดตัวสิ่งที่จะตัวคาแรคเตอร์เด็กหรืออะไรเป็นซึ่งอย่างแรกผมว่าน่าสนใจเรื่องอีกอย่างนึงเนี่ยด้วยความที่เราพอเราสอนเป็นอาจารย์ประจำเองบางครั้งเนี่ยเราเคยไปสอบสัมภาษณ์เด็กเข้ามาเรียนเนี่ยเราพบอย่างหนึ่งว่าจริงๆไม่รู้มันเกี่ยวหรือเปล่าแต่เราชอบการแต่งตัวของเด็กอย่างเงี้ยคือเด็กที่มาเนี่ยเราจะเห็นว่าการมาสอบสัมภาษณ์ของโรงเรียนสถาบันสอนศิลปะหรือสอนภาพยนตร์ในเมืองไทยเนี่ยก็จะมีลักษณะการใส่ชุดนักเรียนกันมามันเป็นแบบฟอร์มแล้วว่าทุกคนใส่ชุดเรียนมาอะไรเงี้ยเราชอบพอเราเห็นแล้วพอมีเรารู้สึกว่ามันแบบที่มันน่าสนใจคือการแต่งตัวของคนมันเผยให้เห็นคาแรคเตอร์บางอย่างเหมือนกันนะและจะว่ามันการที่พอเวลาที่อาจารย์พูดคุยกับเด็กตอนที่ทอสอบสัมภาษณ์มันสำคัญจริงๆสอบสัมภาษณ์ในเมืองไทยเนี่ยถ้าพูดอย่างนี้เราก็คิดว่ามันเป็นแค่การแบบทำให้มันเป็นแบบพิธีการคือเราก็รู้อยู่แล้วนะคือเด็กคะแนนเกณฑ์มันผ่านสอบผ่านเรียนผ่านมาแล้วเนี่ยเรารู้แล้วว่าเด็กจำนวนไหนที่จะเข้ามาในบ้านมันก็เลยกลายว่าในการสอบสัมภาษณ์เป็นเรื่องรอในรูปแบบของระบบบ้านเราในการที่พอเป็นพอเรื่องนี้เราจะรู้สึกว่าโหมันนี่มันสำคัญมากเลยคือการคัดเลือกคนคนหนึ่งเข้ามาเรียนเนี่ยแล้วมันก็อาจจะไม่แปลกเนี่ยว่าพอเราที่คนเข้ามาเรียนมันจะมีมันน่าจะมีอะไรบางอย่างซึ่งที่เดี๋ยวเราจะพูดกันในประเด็นต่อไปนะว่าสุดท้ายการเรียนการสอนเองครับเด็กที่มีความตั้งใจที่อยากจะเข้ามาเผชิญหน้ากับอะไรแบบนี้มันเป็นยังไงบ้างเนี่ยประส่วนหนึ่งที่ผมสนใจมากๆเลยนะก็คือเรื่องความแตกต่างทางความคิดนะประส่วนหนึ่งเราคิดว่ามันมีการถกเถียงกันเยอะในการเลือกเด็กหรือในแง่ของความคิดของตัวอาจารย์เองนะฮะก็มีการถกเถียงกันหลายประเด็นในเรื่องแล้วรู้สึกว่ามันมีตอนนึงซึ่งผมเคยพูดถึงเรื่องนี้ว่าตอนที่มีอาจารย์คนหนึ่งบอกว่าเด็กคนนี้เขารู้สึกว่าเด็กคนนี้มันพิเศษเขาให้คะแนนมันแบบโหสูงมาก19คะแนนอะไรเงี้ยเนี่ยที่แบบเขารู้สึกว่าไม่โอเคที่อาจารย์อีกคนนึงอีก2ท่านเนี่ยให้คะแนนน้อยเพราะว่าเกิดเป็นการตัดสินเด็กแล้วแกรู้สึกว่าเฮ้ยแกทำอะไรได้ไหมก็ทำให้เด็กคนนี้ได้โอกาสหรืออะไรเงี้ย
ภาษาละครพูดไปมาเนี่ยต่างคนต่างก็โยนเหตุผลกันละกันคือฝั่งหนึ่งก็โยนผลว่าเขารู้สึกกับงานเด็กแบบนี้อีกฝั่งหนึ่งก็รู้สึกว่ามีจุดยืนกับงานเด็กแบบนี้อะไรเงี้ยแล้วมันก็จบลงที่คนกลางเขาบอกว่าเฮ้ยมันต้องกลับที่หลักการของเราสมีซึ่งผมว่าอันนี้มันเป็นวิธีการที่ดีที่สุดของการจัดการความหลากหลายคือพอมันมีความแตกต่างของความคิดเนี่ยสิ่งสำคัญมันคือการจัดการความหลากหลายทั้งนั้นนะครับแล้วท้ายไม่เลยครับที่หลักการแล้วท้ายเราใช้หลักการอะไรในการจัดการมันซึ่งพอมันคือมันเลยเข้าใจได้ผมมันซีวิไลมากเนี่ยในแง่ของการจัดการวิธีหรือเวลาที่เจอปัญหาอย่างนี้แล้วมันสะท้อนอีกภาพหนึ่งด้วยซ้ำว่าพอเวลาที่เราปะทะกับความคิดที่แตกต่างได้เนี่ยมันนำไปสู่ความหลากหลายของคนข้างในแล้วพอมีความหลากหลายปุ๊บมันนำไปสู่ความคิดสร้างสรรค์ในท้ายที่สุดได้ในความคิดผมเลยรู้สึกว่าแบบเราชอบวิธีการคิดแบบนี้เหมือนกันเลยในที่มันปรากฏที่มันนะน่าแบบนี้พี่โบอยากเล่าเรื่องเพื่อนอ๋อไม่คือแน่นอนว่าเราไปดูหนังเรื่องนี้เราก็รู้สึกว่าโอ้มันเจ๋งมากเลยที่การแม้กระทั่งการคัดเลือกเด็กเข้าไปอย่างแบบพิถีพิถันขนาดนี้หลายขั้นตอนขนาดนี้อะไรเงี้ยแล้วเราก็รู้สึกว่าโอ้โรงเรียนนี้มันคงเจ๋งมากๆอะไรเงี้ยแต่คือการถ้าในแง่ของอินไซเดอร์เนี่ยเราก็ไปคุยกับเพื่อนฝรั่งเศสเหมือนกันที่เขาดูหนังนี้แล้วเขาก็รู้สึกว่าเนี่ยหนังเรื่องนี้เป็นตัวพิสูจน์ว่าทำไมเดี๋ยวนี้มันถึงไม่มีหนังฝรั่งเศสที่น่าสนใจออกมาเขามองในมุมกลับแล้วเขารู้สึกว่าโอเคถึงแม้ว่าในมุมมองของเราเนี่ยเราเป็นคนประเทศหนึ่งใช่ป่ะเราก็มองว่ากระบวนการแบบนี้มันน่าสนใจแล้วมันไม่มีในประเทศเราแน่นอนใช่ป่ะแต่มุมมองเขามองว่ากระบวนการเนี่ยก็เป็นอยู่ถึงแม้จะพยายามมากขนาดมันก็เป็นการคัดเลือกเด็กกลุ่มหนึ่งอยู่ดีไม่ออกป่ะคือมันก็มีการคัดเด็กประเทศหนึ่งอยู่ดีถึงแม้เขาถึงแม้คนที่คัดเลือกจะพยายามแบบตระหนักรู้ว่ามันต้องพยายามให้เด็กมันหลากหลายอะไรก็ตามแบบนี้แต่สุดท้ายคือมันก็ต้องเป็นเด็กกลุ่มหนึ่งที่สามารถผ่านกระบวนการแบบนี้ได้เป็นอย่างดีอย่างเช่นเด็กอันดับแรกคือมันต้องสอบข้อเขียนก่อนเข้ามาได้ใช่ป่ะหรือว่าจะเรียนกำกับก็ต้องกำกับให้คนให้อาจารย์มานั่งดูการกำกับว่ากำกับเป็นยังไงออกมาซึ่งมันก็ต้องมีคนประเภทหนึ่งที่ทำอะไรแบบนั้นต่อหน้าคนที่มาจับตัวเองได้ใช่ป่ะทีมันก็จะมีอีเด็กอีกหลายแบบที่แบบอาจจะเป็นผู้กำกับที่เจ๋งมากก็ได้แต่ว่ามีวิธีการที่ไม่ใช่เป็นในแบบที่มันเป็นคอนเวนชั่นแบบนี้คอนเวนชั่นอลแบบนี้อะไรเงี้ยเพราะนั้นคือเพื่อนเราเขาก็จะมองว่าแบบเนี้ยมันก็เป็นการพิสูจน์ว่าโรงเรียนมันก็ตัดสิทธิ์เด็กอีกประเทศหนึ่งอีกหลายประเทศออกไปเลยอ่ะแล้วมันเด็กพวกนั้นก็ไม่มีทางที่จะเข้ามาโรงเรียนแบบนี้ได้อยู่ดีเหมือนกันเนี้ยเข้าใจแล้วที่จะประเด็นนี้มันเป็นประเด็นที่ยากนะครับท่านครับเมื่อเป็นการให้เกรดเด็กหรืออะไรต่างๆการต้องตัดสิทธิ์บางอย่างสุดท้ายแล้วมันมีกติกาบางอย่างที่ต้องไปจัดการซึ่งผมเห็นว่าสุดท้ายแล้วมันหรือมันอาจจะมองภาพไม่เห็นแต่มันเลยไม่มีระบบในการที่เราจะไปเชื่อว่าสุดท้ายทุกอย่างจะมีอะไรสักอย่างหนึ่งที่สามารถจัดการและแก้ปัญหาแบบ 100% ได้หมดเลยมันก็เป็นความฝันที่มันแบบมันก็เป็นการตั้งคำถามว่าจะเราอาจจะมันอาจจะไม่จำเป็นที่ต้องมีระบบอะไรสักอย่างหนึ่งหรือวิธีการสักอย่างที่มันจะต้องสามารถจัดการได้ทั้งหมดเลยเราสามารถไปยุ่งใช้หรือทำยังไงกับมันได้ใช่เพราะมันต้องมีการคัดเลือกมีกฎเกณฑ์อะไรขึ้นมาสุดท้ายคือมันก็ต้องเขาเรียกว่าอยู่ในกรอบของกฎนั้นอย่างนี้ต่อให้กฎนั้นพยายามที่มันจะฟรีขนาดไหนก็ตามครับก็เห็นทีนี้พอเรานึกถึงหนังเนี่ยมันจะนึกถึงอีกประเด็นนึงก็คือตอนที่เราสอบเข้ากันทีนี้เราจะพยายามดึงเข้ามาถึงในส่วนของประสบการณ์ส่วนตัวของเราสามคนนะฮะในแง่ว่าเพราะว่าจะแขกน่าจะมีอะไรพูดถึงกรณีว่าการเรียนต่อนอกจากก็มีประเด็นจริงๆตอนแรกที่แบบถูกเชิญมาพูดงานเนี้ยครับเราก็คุยกันว่าสุดท้ายเราคือการไปเรียนต่อเมืองนอกผมรู้ว่ามันเป็นพิเศษบางอย่างที่มันเรียกว่าไงคือทุกคนอาจจะไม่ได้มีโอกาสหรือไม่ได้มีจังหวะชีวิตที่ได้ไปเรียนทุกคนอย่างเงี้ยแล้วผมก็เลยคุยกันว่าจริงๆเราไม่อยากให้การเรียนต่อมันเป็นประเด็นที่เราแบบลุกอัพมันว่าแบบโหมันต้องวิเศษเลยเราพยายามจะดึงโทนออกมาหรือว่าพยายามจะตีแผ่มาให้เห็นว่าแบบมันมีทั้งด้านที่มันไม่เวิร์กและเวิร์กอย่างไรบ้างอะไรเงี้ยอันนี้จะเป็นน่าจะเป็นโทนรวมที่เราจะคุยกันวันนี้นะเพราะว่ามันอย่างที่พี่ตั้งบอกเองว่าแบบทุกระบบมันไม่ได้แบบดี 100% เลยเงี้ยมันจะมีฟลอมันมีด้านลบของมันอะไรเงี้ยจริงเราถ้าคิดเป็นในแง่ของแบบปรัชญาลงคติบางอย่างก็บอกได้อย่างแต่ว่าสุดท้ายอะไรที่มันสมบูรณ์มากแล้วอ่ะมันคือสิ่งที่ตายแล้วเหมือนกันคือมันแปลว่าเขาเป็น 100% ไปแล้วนะครับว่ามันพัฒนาไม่ได้อีกแล้วมันก็เป็นจบเหมือนกันนะในการพัฒนาของไม่ว่าจะเป็นสิ่งชีวิตหรือโครงสร้างทางความคิดหรืออะไรก็ตามมันเก็บของพูดเรื่อง
ไม่คือจะเสริมว่าโดยเฉพาะถ้ามองว่าการเสวนาของงานการศึกษาครั้งนี้ที่เป็นสีเสวนาคือของเรามันจะพิเศษตรงที่ว่ามันเป็นโรงเรียนศิลปะด้วยแหละเขาเป็นโรงเรียนหนังเพราะนั้นคือความที่จะพยายามพูดเรื่องกรอบเพิ่มกฎเกณฑ์อะไรมันจะแบบมันจะไม่สามารถเอามาพาใช้ได้จริงๆอ่ะเพราะนั้นคือต่อให้มันเป็นก็เป็นโรงเรียนแต่มันก็เป็นโรงเรียนศิลปะเพราะนั้นคือความฟรีของมันมันมีอยู่มากแล้วมันความที่เราต้องมาถกเถียงกันว่าและกรอบของการกฎเกณฑ์ของมันคืออะไรมันก็เยอะอยู่โอเคใช่ทีนี้เดี๋ยวผมเล่าผมเล่าของผมก็ได้ว่าตัวเองจริงๆตอนก่อนที่จะไปเรียนต่อคือถ้าผมเรียนปริญญาตรีที่เนี่ยผมเรียนโบราณศิลปะซึ่งไม่ดีนะตอนแรกจะตั้งใจอยากทำหนังได้เด็กอยู่แล้วแล้วนี่ก็เลยมาเข้าโบราณแล้วก็ทำหนังจะปลุกแล้วก็เรียนจนจบพอเรียนจบเสร็จปุ๊บก็ตัดสินใจว่าเอ๊ะต้องไปเรียนต่อดีกว่าแล้วก็เลยจริงๆไปเรียนต่อครั้งแรกเนี่ยคือไปเรียนก่อนที่เข้าเรียนโทจริงๆคือไปเรียนฝ่ายหนังก่อนคือเรียนศิลปะเพราะตอนนั้นเริ่มคิดว่าจะถ้าเราอยากจะเรียนภาพยนตร์จริงๆเนี่ยต้องไปลองเรียนพื้นฐานก่อนดีกว่าก็เลยไปเรียนฝ่ายหนังแต่ว่ามันเป็นโรงเรียนแบบโพลิเทคนิคโรงเรียนอาชีวะซึ่งผมค้นพบว่ามันดีเลิศมากๆเลยหมายว่าดีแง่ของวิธีการเรียนการสอนอะไรเงี้ยคือว่าส่วนหนึ่งคือสมมติเรามองอาชีวะเนี่ยมันอาจจะเป็นลักษณะของการเรียนเนี่ยของแบบทีสคือฝึกทำงานแต่ที่รู้เหมือนกันว่ามันฝึกทำงานในกระบวนการคิดมากกว่าคือมันไม่ใช่แค่ฝึกให้มันสวยหรือทำให้มันแต่มันไปเป็นการคิดว่าสุดท้ายเราจะพัฒนาวิธีการคิดของเราอย่างไรการทำงานชิ้นๆหนึ่งเลยนะซึ่งก็และอย่างที่ผมเจออาจารย์ที่ดีมากๆเจออาจารย์ที่เป็นคอลเลกต์เราเยอะมากแล้วก็เจอวิธีเจอบรรยากาศการเรียนการสอนที่มันแบบที่มันไม่กดดันที่มันเป็นลักษณะของการแบบสนับสนุนให้เราทำงานเลยบวกกับเจอเพื่อนที่มีความหลากหลายครั้งที่ผมเรียนปรากฏว่าผมเรียนกับเด็กที่อายุก็ประมาณ16เพราะที่มาไม่เป็นตึกอาชีวะเจอเด็กอายุ16จนกระทั่งคุณป้าอายุ50ปีซึ่งคุณป้าเนี่ยก็คือเหมือนเรียนน่าจะเคยไม่อาจจะแบบตอนที่ตอนยังเด็กเนี่ยอาจจะไม่มีโอกาสได้เรียนสิ่งที่เขาอยากเรียนอย่างเงี้ยแล้วเขาก็มาลงเรียนแล้วความน่าสนใจคือเขาไปเรียนต่อปอตีจนเขาจบปอตีแล้วเขาอายุประมาณ55ซึ่งบรรยากาศตอนนั้นคือเราก็รู้สึกว่าเฮ้ยการศึกษาแบบไม่ใครแก่เกินเรียนมันเป็นเรื่องมันเป็นดูเป็นคำขวัญคำหนึ่งที่เราเคยได้ยินมาแต่เราก็พบว่าเฮ้ยมันมีอยู่จริงอ่ะแล้วเป็นคนที่ทำที่มีอยู่เนี่ยคือเพื่อนเราที่เรียนอยู่ในห้องด้วยกันแล้วเป็นคุณป้าที่แบบที่ดีมากนั่งคุยกันเขาก็จะแบบพยายามคือด้วยความขอบคุณที่เขาอายุเยอะกว่าเราแล้วเขาก็จะมีความแบบเฮ้ยมีอะไรอยากจะมาแชร์ดูแลเราถึงวันปีใหม่ก็ส่งการ์ดมีขนมมีอะไรมาให้เลยคือดูแลทุกคนเหมือนเป็นแบบเป็นแม่บ้านประจำคอร์สเรียนอันนี้คือที่ไหนนะครับที่ชื่อว่ามันชื่อเคนซิงตันเชลซีคอลเลจครับซึ่งตอนผมเรียนมาปีหนึ่งเสร็จปุ๊บก็ตัดใจไปเรียนโทต่อซึ่งตอนแรกก็ไม่ตั้งใจเรียนโทแต่พอเจอที่นี่ไปแล้วคิดว่าเฮ้ยมันไปต่อได้ในความตั้งใจของเรามันยังมีแรงผลักดันหลายอย่างซึ่งเดี๋ยวเราค่อยคุยกันต่อแต่นั่นแหละแล้วก็เลยตัดสินใจไปเรียนต่อตัวที่ภาพยนตร์ทดลองเคนซิงตันตอนต่อซึ่งแต่เดี๋ยววิธีการเข้าค่อยเล่าก่อนเล่าถึงวิธีการเลือกช้อยส์ตอนที่ก่อนไปก่อนว่าจะมาเลือกทำไมถึงไปที่นี่กันผมมาจากคนผมเป็นคนทำหนังมาครับแบบทำฟิกชั่นอะไรเงี้ยเขียนบทกำกับอะไรเงี้ยแล้วก็อยากไปเรียนสารคดีแต่ว่าเลือกที่ซูวิชวลอาร์เนี่ยเพราะว่าสารคดีที่มีในโทที่เรียน2ปีมันมีน้อยมากคือไม่อยากจะไปเกินกว่านี้เพราะไม่มีเงินแล้วอะไรเงี้ยมันจะมีบางที่ที่แบบโอ้ยดีมาก4ปีผมมองเงินที่ไหนเรียนอะไรเงี้ยเพราะว่ามันก็มีที่นี่2ปีแล้วก็อยู่ในเมืองที่ค่อนข้างหลากหลายที่นิวยอร์กอะไรเงี้ยเอออ่ะที่นี่ละกันคือจริงมันมาจากถ้าอินไซต์จริงๆคือมาจากเพื่อนผมนะคือไอ้เบนธนชาตินะที่มันเขียนหนังสือนิวยอร์กเฟิร์สไทม์อะไรเงี้ยแล้วมันเป็นเพื่อนที่โตมาตั้งแต่ประถมมาโตมาด้วยกันเราอ่านหนังสือมาแล้วรู้สึกว่าเฮ้ยเพื่อนกูเก่งจังก็เลยแบบเฮ้ยนิวยอร์กเฟิร์สต้องออกมาก่อนใช่ๆคืออ่านหนังสือแล้วเกิดไฟขึ้นมาว่าเฮ้ยตัวอยากไปเรียนบ้างอะไรเงี้ยแล้วก็เลยค้นคอร์สอะไรเงี้ยแล้วก็เจอที่โรงเรียนเดียวกับมันเลยไปทางอันนี้เฉลยเลยซึ่งเดี๋ยวมันไม่เวิร์กไงเดี๋ยวจะเล่าให้ฟังนะแต่แม่ข้าวของไก่คือไก่เรียนปริญญาตรีที่ที่นี่ที่ศิลาที่ศิลาเป็นฟรีมาเลยก่อนครับของผมนี่คือผมเรียนปริญญาตรีสถาปัตย์จุฬาครับก็คือเรียนไม่ได้เรียนภาพยนตร์เลยแต่ว่าจริงๆแล้วก็รู้สึกว่าอยากเรียนหนังมาตั้งแต่ไม่เพื่ออะไรคือชอบดูหนังมาตั้งแต่เด็กแต่ยังไม่เคยคิดว่าจะทำอาชีพเป็นหนังครับถ้าเกิดทำหนังคือเอาที่เด็กๆคืออยากเรียนแอนิเมชันเอ้ยอยากทำแอนิเมชันอยากทำงานให้วอลดิสนีย์โตมาแบบนั้นแล้วก็สมัยยุคผมตอนนู้นอ่ะก็คือมันไม่ได้มีโรงเรียนแอนิเมชันในเมืองไทยตอนนั้นคือแอนิเมชันมันเพิ่งเกิดขึ้นมาใหม่ๆเลยเนี่ยครับแล้วก็เลย
ก็เลยโอเคท่านมันไม่มีเรียนแอนิเมชันแล้วทำยังไงก็เลยสุดท้ายก็เลยตัดใจเรียนสถาปัตย์เพราะว่าเรียนสายวิทย์มาก็เรียนสถาปัตย์เพราะว่ามันแบบมันก็มีลิขิตอะไรเงี้ยครับแล้วก็ความรู้สึกก็คือโอเคอยากเรียนอยากทำแอนิเมชันมาตลอดจนประมาณช่วงปีเรียนสถาปัตย์ประมาณปี4ปี5ก็รู้สึกว่าต้องจบมาทำยังไงอย่างเงี้ยก็ตอนนั้นคือเริ่มสนใจอยากทำหนังมากกว่าแล้วแอนิเมชันก็น้อยลงไปครับก็เลยมาฝึกงานกับพี่เจ้ตอนนั้นก็คือพี่เจ้ยังไม่ได้ดังขนาดนี้ครับตอนนั้นเริ่มแกเพิ่งทำสุดเสน่หาเสร็จไปก็มาฝึกงานเริ่มจากศูนย์เลยเพราะเรารู้ว่าเราไม่มีความรู้กับหนังเราต้องเริ่มจากศูนย์นะก็เลยมาฝึกงานให้พี่เจ้แล้วก็ทำงานกับแกอยู่4ปีก็คือจะเป็นผู้ช่วยผู้กับให้สัตว์ประหลาดแสงกระตวันแล้วก็บอกพี่เจ้ว่าอยากไปเรียนต่ออยากคือความรู้เรื่องภาพยนตร์เนี่ยก็เริ่มสะสมมาเรื่อยจากการทำงานพี่เจ้เป็นครูผัดรักจำครับแต่ว่ารู้สึกว่าเราอยากมีความรู้แบบจริงๆเขาแบบว่าเขาเรียนยังไงวะเรียนหนังเนี่ยเราอยากรู้มากเลยเนี่ยก็เลยบอกพี่เจ้ว่าอยากไปเรียนต่อพี่เจ้ก็บอกไปเรียนแคลอาร์ตอะไรเงี้ยแล้วเราเซอร์ไพรส์มากเพราะว่าแคลอาร์ตเนี่ยเป็นโรงเรียนในฝันเราตั้งแต่เด็กเลยเพราะว่าแคลอาร์ตมันก่อตั้งโดยวอลต์ดิสนีย์แล้วก็มันดังแอนิเมชันมากเพราะว่าพวกแอนิเมเตอร์จากพิกซาร์ดิสนีย์อะไรก็จบจากแคลอาร์ตทั้งนั้นอะไรเงี้ยซึ่งเราไม่เคยรู้มาก่อนว่าแคลอาร์ตเขามีคอร์สอย่างอื่นด้วยนอกจากแอนิเมชันปรากฏว่าแคลอาร์ตมันเป็นเหมือนอาร์ตสคูลครับมันมีอย่างอื่นในหมดเลยมันมีดนตรีมันมีแดนซ์มันมีถ่ายภาพมันมีแล้วก็มีแอนิเมชันมีหนังทดลองมีอะไรนี้ด้วยซึ่งพี่เจ้เขาชื่อนี้ขึ้นมาเราก็ตกใจว่าเฮ้ยทำไมพี่เจ้ถึงชื่อนี้ที่โรงเรียนในฝันของเราเด็กๆเลยอะไรเงี้ยพี่เจ้เขาบอกบทน่าจะเหมาะเพราะว่ามันไม่ใช่แค่มีหนังทดลองหนังอะไรอย่างเงี้ยมันมีหนังเนื้อเรื่องมีอะไรหลายอย่างที่อาจจะเข้าทางเราเนี่ยก็เลยตอนนั้นก็เลยสมัครไปที่นี่คือจริงเรื่องนี้ผมรู้สึกว่าทุกครั้งที่เราคุยกับเพื่อนที่เรียนปอโทหรือที่เรียนโทด้วยกันสิ่งหนึ่งที่ผมว่ามันสำคัญคืออันนี้ฝากอย่างเงี้ยเพราะว่าผมบางอย่างเหมือนกันว่าจริงแล้วเราอยากให้คนที่ไปเรียนโทคือเด็กไทยจะมีผมไปก็เจอแหละเพื่อนที่มาเรียนโทหรือรุ่นน้องที่เรียนโทโดยที่แบบจบปอตีมาแล้วแล้วเรียนต่อโทเลยซึ่งผมคิดว่ามันน่าเสียดายครับจริงแล้วไอ้ระบบที่ต้องเรียนม.6 แล้วต่อป.ตรีเลยเนี่ยมันก็บีบคั้นเรามากพอสมควรอยู่แล้วอะแต่การยิ่งเรียนป.ตรีเสร็จแล้วไม่รีบต่อโทเลยเนี่ยมันก็ยิ่งบอบช้ำเข้าไปใหญ่แล้วจบกลับมาบางครั้งมันผมมีเพื่อนบางคนที่จบกลับมาก็มีความเฟลๆกับตัวเองพอสมควรคือไปเรียนอะไรก็ไม่รู้แล้วท้ายพอกลับมาทำงานจริงก็รู้สึกว่ามันไม่ใช่สิ่งที่ต้องการซึ่งผมประเด็นเนี้ยบางครั้งผมจะสังเกตว่าบางครั้งพอเวลาที่คนกลับมาหรือเรียนโทแล้วอะไรเงี้ยคือเรียนโทไม่ได้เป็นเป้าหมายในชีวิตนะแต่หมายถึงว่าถ้าเรียนแล้วเนี่ยก็จะพบว่าพอแล้วเขากลับมาทำอะไรเราจะเห็นว่าตอนเริ่มต้นจากการก่อนที่เขาไม่ได้มาโทมันจะมีแพชชั่นบางอย่างก่อนมันจะต้องมีความรู้สึกว่ามันอยากทำอะไรเพื่อจะไปเรียนรู้ในบางอย่างแต่มันจะไม่ได้มาลอยกับแบบถูกส่งว่าเรียนจบอะไรจบบัญชีต่อ MBA ครับอะไรอย่างเงี้ยมันจะไม่ใช่เป็นสูตรสำเร็จแบบนั้นซึ่งวันนี้มันน่าสนใจของปั้มนี่คือแบบพอปริญญาตรีปุ๊บแล้วทำงานกี่ปีก่อนไปเรียนโทหรือว่าไงจริงแล้วผมคือไม่ผมเล่าข้ามไปทีเพราะจะผมไปกินตอนเรียนจบเลยเพราะไปเรียนภาษาก่อนปีหนึ่งแล้วก็ไปเรียนจริงแล้วไปเรียนเทคคอร์สทำหนังก่อนปีก่อนคือไปใช้ชีวิตจริงแล้วไปเรียนแล้วก็ลองดูแล้วก็ทำงานเป็นแบบไม่ว่าทำงานแบบเด็กเสิร์ฟทำงานอะไรต่างๆเพื่อหาเงินเลยแล้วก็กลับมาไทยปีหนึ่งมาทำงานเป็นนักข่าวปีหนึ่งนักข่าวต่างประเทศแล้วก็ค่อยกลับไปเรียนรอบหนึ่งซึ่งจะเป็นโฟล์คือหลังจากประมาณ3ปี4ปีคือก่อนจะเรียนโทจริงๆเนี่ยกว่าตัดสินใจเรียนโทจริงมันนานมากเลยอะแล้วตอนแรกก็ไม่คิดว่าจะเรียนโทนะเพราะว่าแบบตอนที่หลังจะเรียนโทผมมันมีหลายอย่างที่เราต้องการขวายคว้าแหละตอนนั้นเลยมันมีหลายอย่างที่ขอการรู้สึกว่าเมื่อกี้จะเสริมเรื่องที่พี่ตั้มบอกว่าพอเรียนจบปริญญาตรีแล้วจะต่อโทเลยดีหรือไม่อะไรเงี้ยอันนี้ผมว่ามันมีปัจจัยหลายอย่างที่จะบอกที่จะพูดถึงเรื่องเนี้ยคือผมไม่เห็นด้วยกับพี่ว่าบางคนควรจะทำงานก่อนเพื่อให้รู้แน่ว่าโอเคธรรมชาติของอุตสาหกรรมที่เราทำงานสมมติว่าผมทำหนังที่เมืองไทยก่อนประมาณ 5-6 ปีเลยแล้วก็ไปเรียนอะไรเงี้ยเรารู้ว่าเนเจอร์ของอุตสาหกรรมบ้านเรามันเป็นแบบไหนแล้วพอเราไปเรียนนะเราเหมือนเรามีตัวเปรียบเทียบเราเข้าใจว่าอ๋อเนเจอร์ที่นู่นเป็นไงเนเจอร์ที่เป็นไงแล้วเราปรับใช้อะไรได้บ้างอะไรเงี้ยฮะแต่บางคนอ่ะถ้ารู้สึกว่าเฮ้ยเราอยากไปต่อที่นู่นเลยเพื่อไปทำงานต่อที่เมืองนอกอันนี้ก็จะเป็นอีกปัจจัยนึงคืออันนี้ผมว่ามันอยู่ที่เป้าหมายของแต่ละคนที่จะไปเรียนใช่อันนี้คืออาจารย์ผู้เขียนในแง่ว่าแค่รู้ว่าจะตอนไปเรียนนะมันอาจจะต้องแบบเป็นลักษณะของแพชชั่นแต่มันไม่ใช่ลักษณะการที่มันเป็นโครงสร้างที่เราคิดว่ามันเหมือนม.6เป็นปีหนึ่งไม่ใช่รู้สึกว่าต้องไปต่อใช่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 การเลือกไปต่อเพราะแบบพี่เขาเห็นด้วยว่านี่ในการคือการที่แค่ชอบแล้วอยากไปอ่ะคือผมจะไปเพราะแค่ชอบแหละตอนที่ไปเรียนภาษาไปเลยมันก็ไม่ได้แบบรู้ว่าจะเราแบบแล้วตอนนั้นก็ไม่ได้ทำงาน
อะไรดูเหมือนตอนเป็นนักศึกษาไม่ทำหนังไม่ได้เป็นราวขนาดนั้นก็ไปมันแค่รู้ว่าอยากไปลองดูเลยแล้วก็ใช้ชีวิตที่นู่นสักพักหนึ่งก่อนจะเริ่มแบบระหนักรู้ว่าอยากได้แต่แค่รู้ว่าถ้าอยากก็ไปลองอันนี้เห็นด้วยเนี่ยใช่คือเราเห็นด้วย 100% เลยเพราะว่าตอนที่เราไปเรียนเรารู้สึกเลยว่าโหโชคดีมากเลยที่เราทำงานมาก่อน4ปีอะไรเงี้ยเพราะว่าพอยปุ๊บมันมีคาเซียมากแล้วมันมีอิสระสูงมากแล้วรู้สึกว่าถ้าเกิดเราไม่มีแก่นอะไรยึดไว้เลยว่าเรากำลังทำอะไรอยู่เราจะลอสมากเราจะงงมากพอเราเคยทำงานมาแล้วเราพอจะรู้ว่าอ๋อมันโปรเซสประมาณนี้เราไปเรียนสิ่งนี้ดีกว่าหรือวิชานี้ดีกว่าเพราะว่ามันมีประโยชน์ต่อเราในแง่นี้อะไรเงี้ยมันปรับใช้เหมือนกับเราเข้าใจตัวเองมากขึ้นว่าเราต้องการอะไรอ่ะแล้วเราเลือกท็อปปิ้งสิ่งที่เราอยากได้มาได้ง่ายขึ้นนะดีกว่าไปแล้วงงไปค้นหาตัวเองตรงนั้นซึ่งมันก็มีประโยชน์อีกแบบนึงแต่ว่าพอเราไปเราเหมือนกับเราก็ค้นหาตัวเองแหละแต่เราค้นหาตัวเองในแบบที่เรามีตัวเราเองยึดไว้ระดับหนึ่งแล้วเพราะนั้นมันจะไม่ลอสมากเกินไปเราเห็นตัวเองประมาณนึงใช่แล้วก็มันนึกถึงประโยคนึงคือเราตอนที่เราไปปีหนึ่งอะแล้วเราปีหนึ่งที่เข้าอาร์ตนะครับพอดีเราได้ไปทำเวิร์กช็อปที่เยอรมันอันนึงกับคนต่างชาติอะไรเงี้ยเราก็เจอน้องผู้ชายเยอรมันคนนึงเด็กมากเลยก็คือประโลมประมาณอยู่มัธยมปลายเนี่ยแล้วก็ทำมาอยู่มาร่วมเวิร์กช็อปแล้วทำหนังเก่งมากทำหนังสั้นอะไรเงี้ยแล้วเราก็ถามเขาว่านี่จะเรียนต่อหนังหรือเปล่าเขาก็บอกว่าเขาสมัครไปแล้วมหาลัยที่เยอรมันอ่ะแล้วเขาโดนรีเจ็คสิ่งที่เขาโดนรีเจ็คคือมหาลัยบอกว่าคุณนี่เด็กเกินไปให้ไปใช้ชีวิตก่อนเขาเสนอให้แบบเจ๋งว่ะเพราะว่าคือถ้าดูรีพอร์ตเซโอเขาเนี่ยเราว่ามหาลัยรับชัวร์เพราะงานดีมากแต่เขามหาลัยบอกว่ายังเด็กเกินไปอะไรเงี้ยรู้ว่ามีอย่างนี้ด้วยอ่ะให้ไปใช้ชีวิตก่อนแล้วค่อยมาสมัครใหม่ยากเป็นปัญหาข้อมันกลายว่ามันต้องตัดสินไม่เพราะว่าเอาจริงอ่ะถ้าเกิดมองค่อนข้างสอดเป็นคือแบบเรารู้สึกว่าเด็กมหาลัยไทยก็ตามเด็กทำหนังหลายคนอ่ะคือในแง่สกิลทำหนังอ่ะมีฝีมือเยอะมากเลยนะแต่ว่าไม่รู้จะเล่าเรื่องอะไรว่าไม่มีประเด็นไม่รู้จะทำอะไรอะไรเงี้ยซึ่งมันก็อาจจะเป็นส่วนหนึ่งเพราะว่ายังเด็กมากแล้วก็ยังไม่ได้มีประสบการณ์ชีวิตเยอะพอที่จะไม่รู้จะถ่ายทอดอะไรก็เลยอาจจะกลายเป็นเรื่องใกล้ตัวถ้าเป็นส่วนใหญ่พอเรื่องใกล้ตัวมากเลยซึ่งมันก็ไม่ผิดหรอกแต่ว่ามันก็จะมีจำกัดมากนะเชื่อมีจำกัดมากทีนี้ถ้ามันพอเป็นกรณีแบบนี้เมื่อกี้พอพี่บัวพูดเรื่องการสอบเข้าผมเลยสงสัยว่าก็เลยมีตัวการเนี่ยพอพี่บัวยื่นแถวอาร์ตเนี่ยกระบวนการคัดเลือกเนี่ยมันพี่บัวใช้อะไรใช้พอร์ตเป็นหลักใช่ก็คือแน่นอนพอร์ตมันสำคัญสุดคือตอนนั้นเราไม่ได้กะแถวอาร์ตเป็นที่เดียวเรากะที่ไหนก็ได้ใช่ป่ะเราก็เลยระหว่างที่เราทำงานกับพี่เจ้สี่ปีเราก็พยายามทำหนังสั้นของเราเองอะเพื่อว่าโอเคสักวันหนึ่งเราคงเป็นพอร์ตเซโรได้เพราะเราจบสถาปัตย์มาเรามีพอร์ตแต่งานสถาปัตย์อะเราไม่มีหนังอะเพราะนั้นคือระหว่างทำงานเราก็ทำหนังสั้นพวกนี้ของเราไปเรื่อยๆค่อยๆเก็บเพราะนั้นคืออันนั้นเป็นตัวหลักแล้วพอรู้ว่าจะสมัครแคลอาร์ตเขาไปอ่านว่าเขาต้องการอะไรบ้างอะไรเงี้ยคือแน่นอนเขาต้องการพอร์ตเซโรในแง่ของเป็นหนังใช่ป่ะซึ่งเราก็โอเคโชคดีเราก็ทำเก็บมาเรื่อยๆอย่างเงี้ยแล้วก็มันก็จะมีพวกเอเซ่พวกอะไรอ่ะสเตทเมนต์อะไรเงี้ยก็ตามสไตล์ทั่วไปอะไรเงี้ยซึ่งมันก็จะมีเงื่อนไขเพิ่มอย่างเช่นบอกว่าให้เขียนอย่างของเรามันจะมีบอกว่าให้เขียนถึงอาร์ติสต์หรือศิลปินอะไรก็ได้ที่มีอิทธิพลต่อความคิดของคุณอะไรเงี้ยนอกจากเป็นสเตทเมนต์ของเราเองแล้วนะหรือว่าให้เขียนถึงโปรเจกต์ในอนาคตที่คุณอยากทำอะไรแบบเนี้ยในปีของเราก่อนนั้นก็เลยประมาณนี้เพราะนั้นก็แบบทั่วไปสอบโปรไฟล์ซึ่งเราเลยไม่ได้สอบเลยคือตอนที่เราสมัครแคมอาร์ตอ่ะเรากำลังทำแสงจักรวาลอยู่แล้วแบบในไลน์ก็สุกระบุมากเลยนะคือเราแบบยังแบบไม่พร้อมที่สมัครเลยอ่ะคือสมัครไปแบบยังไม่ครบเลยสมัครไปก่อนก่อนกันเลยก่อนผมอยากเล่าถามความจากตอนที่ผมเรียนปริญญาตรีแล้วพี่โบนมาสอนที่คณะผมฟังดูโลแก่มากคือตอนนั้นพี่โบนเพิ่งเรียนจบแล้วก็มาสอนอะไรเงี้ยแล้วผมก็ประทับใจมากแล้วผมก็เลยตามติดเหมือนล็อกพี่โบนมานานแล้วอ่ะก็แบบสมัยเขาเรียนอยู่แคลอาร์ตมันโอ้โหมันสวยหรูมากแบบโพสต์แบบเขาเรียนคลาสนี้คลาสนี้ผมว่าเฮียกูอยากไปบ้างอะไรเงี้ยดูสวยหรูซึ่งผมสงสัยมากว่าไอ้เกณฑ์ในการรับคนของคณะผมแม่งคืออะไรเพราะว่าสิ่งที่ผมเข้าไปเจอเนี่ยคือมันผมไม่คาดคิดมาก่อนว่าทำไมโรงเรียนผมมันคอมเมอร์เชียลขนาดนี้คือมันมีเด็กจีนที่แบบจบมาแบบอายุ21อะไรเงี้ยฮะแล้วก็แบบมาแบบเหมือนขอเงินพ่อแม่มาแล้วก็คือผมก็ขอเงินพ่อแม่นะนี่ไม่ได้แบบว่ารวยเดินหาเงินเองได้ขนาดนั้นเลยแต่ว่ามันเหมือนมาเพราะว่าต้องมาเพราะว่ากระบวนการพอเรียนจบแล้วต้องมาก็ไม่แน่ใจว่าต้องทำอะไรแล้วก็วันๆก็แบบเล่นมือถือในคลาสอาจารย์คนนี้ออสการ์มาสอนแม่งเล่นมือถืออะไรเงี้ยแบบดูอ่านนิยายจีนเลยซึ่งแบบผมงงว่าแบบอ้าวทำไมภาพที่เราคาดหวังว่าคลาสเมททุกคนมันจะต้องแบบแอคทีฟมากๆอะไรเงี้ยเอ้ามันกลายเป็นแบบว่า
โรงเรียนบางแบบฮะในนิวยอร์กอะไรเงี้ยผมพูดแค่เฉพาะนิวยอร์กแต่ผมบอกไปแค่นิวยอร์กเนี่ยมันเป็นโรงเรียนที่แบบทำเพื่อคอมเมอร์เชียลอะคือเปิดให้คนนักเรียนจีนนักเรียนเกาหลีมาเรียนนักเรียนไทยมาเรียนอะไรเงี้ยซึ่งแบบว่าไอ้คนที่เก่งๆจริงๆอะมันก็จะมีมหาลัยที่มันดีจริงๆในนิวยอร์กก็มีอะไรเงี้ยแต่มันก็จะเข้ายากมากเด็กเหล่านี้ก็เลยจะไหลมาทางเรียนที่ผมไปซึ่งอันนี้เป็นแบดอิมเพรสชั่นอย่างนึงของผมที่ผมไปเรียนแล้วแบบโอ้แต่เด็กที่ดีก็มีนะฮะเพื่อนที่เก่งๆอะไรเข้ามาก็มีเหมือนกันแล้วก็จะผสมกันไปจริงๆแล้วของผมเนี่ยถ้าเป็นโทคือมันแยกกันเพราะว่าตอนที่เราเรียนเนี่ยของโทเนี่ยคล้ายๆกันในแง่นึงคือเราคิดว่ายิ่งอังกฤษฮะมันกลายเป็นอุตสาหกรรมการศึกษาไปแล้วอะฉะนั้นมันเปิดรับเด็กนักเรียนต่างชาติจำนวนมหาศาลมากเลยเรามีเพื่อนที่ซึ่งเราจะเห็นนะฮะว่าจริงๆเราจะรู้ได้ว่าเฮ้ยอันนี้มันตั้งใจอยากมาเรียนหรือมันแค่มาเรียนเพราะว่ามันแบบอ่านนิยายมาอ่านนิยายแต่ว่าตอนที่ผมเรียนเนี่ยผมถึงรู้สึกว่าผมติดใจกับความเป็นแบบตอนเรียนอาชีวะมากเลยเพราะมันดีมากคือเพื่อนทุกคนที่มันเรียนมันเรียนเพราะแบบมันอยากเรียนแล้วมันมีความเห็นว่านอกจากความหลากหลายในเรื่องของอายุแล้วเนี่ยมีความหลากหลายในเรื่องของเขาเรียกอะไรเนี่ยคือมีเพื่อนคนหนึ่งเป็นออทิสติกก็เรียนด้วยกันอะไรเงี้ยแล้วอาจารย์ทุกครั้งอาจารย์ก็จะบอกว่าเนี่ยเขาชื่อโรซี่หาอะไรเขาก็แบบก็จะพยายามย้ำตลอดว่าเนี่ยให้เราทำความคือทุกคนแบบมีความเป็นเท่ากันนะฉะนั้นเราจำเป็นต้องทรีตเพื่อนของเราในแบบที่เราต้องพยายามทำความเข้าใจเขานะแล้วเขาก็ทำงานของเขาไปอะไรเงี้ยทุกคนก็ทำงานมันบรรยากาศที่มันค่อนมีความสุขนะฮะในแง่ของการแบบเราไม่ได้คิดว่ามันไม่ได้กดดันเพราะว่าเราไม่ได้โดนบรรยากาศที่แบบต้องทำงานต้องอะไรต่างๆคือมันจะมีแค่ทูทอเรียลที่แบบเราต้องแบบเจออาจารย์ทุกอาทิตย์อะไรเงี้ยมันก็จะไม่ได้มีบรรยากาศในลักษณะนั้นการเข้าเรียนเมื่อกี้ถ้าย้อนไปพูดเรื่องการเข้าเรียนมันก็เราสั่งให้ขายพี่โบ๊ทคือผมว่าเรื่องพวกนี้มันประหลาดมากเลยที่มันมีการทำอะไรได้แบบสุดโต่งขนาดนี้แต่ของผมมันก็จะคล้ายๆกันคือส่งพอร์ตอาจารย์คัดเลือกส่งจดหมายตอบกลับมาเรียกไปสัมภาษณ์แต่ว่าจะมีซึ่งเข้าใจได้ว่าทั้งสองส่วนมันสำคัญแต่ตอนเรียนโทเนี่ยผมมันรู้สึกแบบไก่เพราะตอนที่เรียนโทเนี่ยมันมีความเป็นแบบไอ้นี่มันตั้งใจป่ะวะอันนี้มันอะไรเนี่ยแล้วมหาลัยมันแบบมันใช้เกณฑ์อะไรคัดเลือกเราเข้าไปวะไอ้มันโอเคไม่ยากเลยแต่มันเป็นมหาลัยที่อาจารย์ผมที่ตอนเรียนไอ้ college เขาแนะนำเนี่ยซึ่งผมก็เลยแฮปปี้ประมาณนึงแต่ว่าตอนนี้ก็เข้าไปก็สงงงคือการเลือกมหาลัยจริงๆมันสำคัญเหมือนกันคืออย่าไปคิดว่าแบบทุกที่ในอเมริกาอังกฤษหรือประเทศอะไรก็ตามมันจะดีไปหมดจริงๆผมอยากเมาเพื่อนเพิ่มอีกเรื่องคือไม่มีเพื่อนที่มาเรียนแล้วแบบมาจากเอกวาดอร์นะแต่เป็นคนแบบเหมือนกล้ามเนื้ออ่อนแรงอย่างเงี้ยนั่งโอเคอะไรเงี้ยแล้วก็แบบเวลาเข้าไปแบบมันได้ทุนรัฐบาลคือเอกวาดอร์เนี่ยข้อดีคือถ้าคนอยากเรียนโทเนี่ยแล้วสอบทุนรัฐบาลได้ไปเรียนอะไรก็ได้จ่ายหมดทุกอย่างฟรีเลยแล้วข้อแม้เดียวก็คือมึงต้องกลับไปทำงานที่เอกวาดอร์แต่ไม่ต้องทำรัฐบาลด้วยนะทำอะไรก็ได้แต่มึงต้องกลับประเทศเท่านั้นนี่คือข้อดีคืออันนี้ก็ได้ทุนมาผมก็แบบเฮ้ยเราต้องช่วยเพื่อนถ่ายหนังเนี่ยว่าเพื่อนแบบถ่ายเองไม่ได้กล้ามเนื้ออ่อนแรงแล้วก็แบบเฮ้ยโอ้ยเราแบบคนเท่ากันเลยปรากฏว่าคือไม่เป็นคนเหี้ยคือมันเป็นคนขี้เกียจมากคือมันใช้ทุกคนอ่ะเฮ้ยมึงหยิบอันนี้หน่อยดิมึงทำนี้ให้กูหน่อยไปซื้อนี้ให้หน่อยสิใจไม่ไหวอะไรเงี้ยผมแบบคือตอนแรกแบบเอนจอยมากแบบเฮ้ยเราต้องซีกันต้องทำอะไรเงี้ยหลังๆก็ไปทำเองอะไรเงี้ยแบบไม่ไหวอ่ะมันเทคเบนฟิตอะไรอย่างเงี้ยคนสุดๆเลยผมแบบคนนี้แต่ก็นี่แต่ก็เป็นเมามากก็เป็นข้อดีข้อดีข้อเสียหรือข้ออะไรอย่างนึงของการไปเรียนต่างประเทศที่มันได้เจอคนหลากหลายใช่ใช่มันจะไม่ได้โอเคมันก็ได้เรียนรู้ว่าทุกประเทศมันก็มีทั้งคนดีคนไม่ดีหรือว่าคนวัฒนธรรมอะไรแตกต่างกันยังไงอย่างเงี้ยเรียกว่าคนขี้เกียจกับคนใช่แล้วมันก็ไม่ได้ขึ้นอยู่แบบคือแต่ผมว่าเนี่ยประเด็นในยุคหลังๆหลายๆคนก็น่าจะรู้สึกกับมันแหละคือผมว่าเขาเล่นสังคมแต่หมายถึงว่าในแง่นึงเนี่ยผมเป็นคนที่จะเจอชั้นก่อนเนี่ยจะรู้สึกว่าเราสามารถตัดสินคนจากความเป็นแบบเซอร์ไทป์บางอย่างได้แต่การเรียนนอกบางครั้งมันช่วยเราจริงๆเพราะเรารู้สึกว่าเฮ้ยจีนมันไม่ได้ขนาดนั้นมันก็มีมันโอเคมันอาจจะมีมวลรวมบางอย่างหรือแบบเฮ้ยโหคนฝรั่งมันต้องแบบแนวนี้แน่เลยแต่ว่าคนพบว่าเฮ้ยมันไม่ใช่เลยคือมันดีตรงที่ว่ามันได้เห็นความหลากหลายของคนจริงๆอ่ะใช่แล้วเฟิร์สอิมเพรสชั่นแรกตอนไปเป็นไงบ้างผมเล่าไปแล้วเมื่อกี้เอาหรอนั่นคืออันนี้คือตอนแรกที่รู้สึกเลยโอ้มีเรื่องเมาส์อีกอ่ะชอบจริงๆท่านผมนี่แบบแม่งเป็นตัวอย่างอันย่ำแย่ของการเรียนสอนก่อนเนี่ยจริงๆมันมีข้อดีอยู่นะแต่ผมยังพยายามจะเอาข้อแย่เปิดเพื่ออันนี้ข้อแย่ให้ทุกคนรู้สึกลดความคาดหวังลงมาก่อนว่าพวกเราไม่ใช่แบบว่าผู้วิเศษแต่การไปเรียนต่อนี่มันโอ้โหไปเจอความเลวร้ายแบบบางอย่างอะไรเงี้ยมีเพื่อนผมคนนึงแบบแซมเปียแบบโหยคือเป็นแบบเป็นเกย์อะไรเงี้ยแล้วก็แบบว่าฝึกงานที่แบบไอ้เนี่ยเรียกว่าอะไรวะเหมือนเป็นสถาบันสารคดีที่ค่อนข้างใหญ่เหมือนแบบเลนจำชื่อไม่ได้นะฮะอินดิเพนเดนต์เลนอะไรเงี้ยแบบว่าใหญ่ๆ
ก็แบบโหมีไฟแรงมากรู้สึกว่าคือคนที่ได้ไปทำงานในสายสารคดีแล้วมาเรียนเนี่ยทุกคนจะรู้สึกเทิดทูนว่าเฮ้ยมีประสบการณ์เนี่ยว่าทุกคนมันมาจากสายอื่นๆหมดเลยอย่างเงี้ยแซมเปียมาแรงมากจนกระทั่งปี2นะฮะเทอมสุดท้ายก่อนจบ1เดือนนะฮะคนนี้เหมือนแบบติดยาแล้วหลุดอ่ะแล้วส่งเมลด่าทุกคนนะด่าแบบ principal ของแบบของดีพาร์ตเมนต์น่ะแบบเนี่ยมึงเอาไอเดียกูไปทำหนังแล้วแบบก็ทิ้งกูอะไรแล้วก็เนี่ยแม่งเป็นเรสซิสอะไรแบบโหแบบคือเขียนเมลแบบตัวใหญ่หมดเลยอ่ะส่งเมลหาทุกคนแล้วก็แบบดรอปไปเลยฮะนี่คือความเลวร้ายอีกอันนึงที่เกิดขึ้นก็นี่ก็เป็นความหลายกลายมันก็เป็นความหลากหลายกันซึ่งสนุกดีเหมือนกันอาโทษทีพี่ต่อเลยต่อดีนะแบทเฟิร์สอิมเพรสชั่นเนี่ยพี่ดึงจากความดาร์กของไก่เอาข้อดีขึ้นมาบ้างพี่เฟิร์สอิมเพรสชั่นของเราคือเราคิดภาพว่าเราไปเรียนแคมปัสไปเรียนมหาลัยเมืองนอกเราคิดภาพแบบแคมปัสใหญ่ๆอะไรอย่างเงี้ยนึกออกป่ะแบบไปแล้วแบบโหแบบเกิดกลางกาอะไรเงี้ยปรากฏว่าแคมปัสไม่ใช่อย่างนั้นเลยแคมปัสเหมือนกับมีตึกอยู่ตึกนึงแบบเป็นตึกแบบ3ชั้นอะไรเงี้ยแล้วเหมือนโรงเรียนไฮสคูลอ่ะคือเล็กมากไม่ได้เหมือนในหนังเลยมันไม่เหมือนในหนังเลยแบบมันก็โรงเรียนไฮสคูลเล็กๆแล้วก็แบบ in the middle of nowhere อะไรเงี้ยคือมันไม่ได้อยู่ในแคลิฟอร์เนียแต่มันไม่ได้อยู่ในลอสแอนเจลิสมันอยู่ในเมืองชื่อวาเลนเซียซึ่งในเมืองนั้นก็จะแบบเป็นทะเลทรายแล้วก็มีแต่บ้านจัดสรรแห้งๆอ่ะให้คิดภาพเหมือนหนัง True Man Show อ่ะแบบนั้นอ่ะเออแล้วก็มีตึกอยู่ตรงนึงแบบเป็นตึกเตี้ยๆอยู่อันนึงอะไรเงี้ยแล้วก็นั่นน่ะคือทุกอย่างก็อยู่ในนั้นอยู่ในตึกนั้นอะไรเงี้ยเค้าลือกันว่ามันเคยเป็นโรงพยาบาลบ้ามาก่อนคือมันไม่รู้จริงหรือเปล่าเออประวัติเนาะใช่แล้วก็เพราะนั้นคือเพิร์ทแมนชั่นเราทุกคนเนี่ยเหรอที่เราจะมาเรียนอยู่เราเรียน3ปีนะว่าโหเนี่ยเหรอมันไม่มีแคมปัสอะไรเก๋ๆอะไรใหญ่ๆคือทั้งหมดเกิดขึ้นในตึกนั้นอ่ะตึกเล็กๆอะไรเงี้ยแล้วเดินเข้าไปก็แบบเป็นคอริดอร์มืดๆแล้วเหมือนเขาวงกตอยู่ข้างในตึกอะไรเงี้ยเออมืดๆอย่างเงี้ยแต่ปรากฏว่าเรียนไปเรียนมาแล้วชอบเพราะว่าเนื่องจากการที่มันมีตึกเดียวอ่ะแล้วมันเป็นอาร์ตสคูลที่มันมีหลายสายมาใช่ป่ะคือเด็กทุกสายมันก็จะเรียนไปอยู่ในตึกเนี้ยคือเหมือนกับว่าเราเรียนหนังอยู่ห้องนี้เดินไปห้องข้างนี่คือมีคนแดนซ์กันอยู่อะไรเงี้ยเนาะป่ะแล้วเดินไปห้องนึงก็แบบมีคนเล่นดนตรีอะไรกันอยู่อะไรเงี้ยแล้วแบบเขามาเล่นดนตรีกันอยู่ในฮอลล์เวย์อะไรเงี้ยแล้วเดินไปห้องนึงก็แบบทำไม่รู้สิติดถ่ายภาพอะไรคือมันนั่นคือเหมือนกับว่ามันมีศิลปะอยู่รอบตัวเราจริงๆอ่ะไม่ว่าจะเดินไปห้องไหนก็ตามมันมีกิจกรรมอะไรสักอย่างเกิดขึ้นอะไรเงี้ยก็อ๋อเออมันก็มีข้อดีของมันเหมือนกันเนาะอะไรเงี้ยอันนี้คือ first impression นะของผมเนี่ยถ้าตอนเรียนถ้าที่คิงส์ตันตอนเรียนโทเนี่ยมันไปทำปาร์ตนะมันก็มีความหลากหลายแต่มันจะมีข้อดีที่เดี๋ยวเราจะคุยกันในแง่ของไอ้สิ่งที่มันสนับสนุนการเรียนเราแต่ว่าสิ่งที่ผมชอบตอนหนึ่งที่ไม่ได้เป็น first impression ตอนเรียนที่ Kensington Shopping College คือมันเป็นตึกเรียนที่มันแบบคล้ายๆกันดูไม่เหมือนเป็นตึกเรียนโรงเรียนอะไรเท่าไหร่อะไรเงี้ยแต่ว่าผมมาเรียนชั้นบนสุดคือมันจะเหมือนแบบแบ่งชั้นกันแล้วคลาสที่ผมเรียนมันจะอยู่ชั้นบนสุดมันก็มีสตูดิโอให้แบบพวกเราไปใช้กันอะไรเงี้ยแต่ความเจ๋งของมันคือชั้นล่างมันถูกแบ่งใช้แล้วมีโรงเรียนบัลเล่มาใช้อยู่ข้างล่างแล้วฉะนั้นประมาณพอเลยครับ10โมงเนี่ยอยู่ๆเราจะได้ยินดนตรีแบบโอเปร่าคลาสสิกอะไรสักอย่างดังขึ้นมาเลยครับมันก็จะดังก้องอย่างนั้นไปจนถึงประมาณ 4-5 โมงเย็นทุกวันเลยซึ่งตอนช่วงแรกเราไปแล้วไม่ขอตอนแรกไปรู้สึกดีรู้สึกโอ้โหมันแบบโคตรเจ๋งเลยอ่ะเรียนศิลปะแล้วมีแบบเพื่อนเราแม่งนั่งวาดรูปข้างๆแล้วมีแบบเพลงแบบคลาสสิกอะไรอย่างเงี้ยตามทำไปสักพักนึงพอเราทำหนังเราจะเริ่มแบบเสียงมันกวนเหมือนเราก็ต้องการแบบเฮ้ยอยากจะได้ห้องเงียบอะไรบางอย่างเนี่ยมันก็ไม่ค่อยมีตรงนั้นเลยแต่ตอนแรกที่ไปอะชอบรู้สึกแบบนั่งเท่บรรยากาศมันแบบนั่งใช่เลยแล้วเราเดินแอบออกมาดูแบบคนเขาเต้นบัลเล่กันได้ข้างล่างด้วยก็จะมีความแปลกๆบางอย่างมีไอเดียตอนนั้นอยากทำงานบางอย่างก็เกิดตอนนั้นได้ด้วยคือแบบเดินผ่านของบัลเล่แล้วสุขผมนะครับที่มันหน้าเอาอะไรมาทำสักอย่างคือมันพอมันเห็นผมว่าไอการที่มันได้เห็นความหลากหลายในแบบนั้นนะมันก็ช่วยเราเหมือนกันนะในแง่ว่ามันก็เป็นมัตเตอร์เรียลในการเอาไปประยุกต์ใช้ทำงานบางอย่างในตัวเองได้กันมันช่วยเยอะมากเลยเพราะว่าคือเราเข้าไปปุ๊บเราก็ถามทางมหาลัยว่าทำไมต้องเรียน3ปีอะไรเงี้ยเรียนโทแล้วก็คาดหวังว่ามันจะ2ปีเหมือนกันจะได้ประหยัดเงินอะไรเงี้ยเขาบอกว่าปีแรกเด็กปีแรกเข้าไปเขาบอกว่าเป็นอย่างนี้ปีแรกปุ๊บคุณเข้าไปปุ๊บคุณจะงงเพราะคุณจะเจอความหลากหลายมากคุณจะเจอหลายวิชาคุณจะสับสนในตัวเองเลยเพราะคุณจะอยากเรียนไปหมดแล้วก็ปีที่2คุณจะเริ่มอะไรตกตะกอนเออว่าเริ่มเข้าใจว่าตัวเองต้องการอะไรแล้วปีที่3ค่อยทําทีสิส นั่นคือเขาได้บอกซึ่งเราฟังตอนแรกเราก็ขำๆเออแต่พอเราไปเรียนแล้วมันเป็นอย่างนั้นจริงๆอ่ะคือปีแรกนี่รู้สึกแบบว่าเฮ้ยนั่นก็อยากเรียนนั่นก็นี่ก็อยากเรียนเพราะว่ามหาลัยที่แคปอาร์ตคือมันเดี๋ยวจะเข้าไปถึงเรื่องนี้ใช่ป่ะเรื่องการเรียนการสอนแต่ว่า
คร่าวๆคือว่ามันไม่ได้กำหนดเลยว่าเราต้องเรียนอะไรมันฟรีมากเพราะฉะนั้นคือปีแรกเราก็จะแบบโอ้ยนั่นก็อยากเรียนนี่ก็อยากเรียนอะไรอย่างเงี้ยไก่เริ่มแบบว่าไม่อยากแชร์อะไรของผมไม่กำหนดหมดเลยผมไม่เลือกอะไรไม่ได้เลยเสียใจมากแค่นั้นแหละพี่ไม่ตอบไม่ตอบเป็นอะไรเงี้ยครับที่ไม่ที่อังกฤษก็เป็นเหมือนกันก็บังคับผมว่ามันคงมีแค่แบบบางเฉพาะกับซึ่งอันนี้ก็เป็นเรื่องที่สำคัญเหมือนกันเนาะพอเราจะไปเรียนอะไรอ่ะมันอาจจะมีการต้องศึกษาข้อมูลใช่ต้องมีเสริมกันต้องมาถามที่ผมเป็นตัวอย่างที่ไม่ดีเป็นยังไงไม่มันส่วนมากน่าจะเป็นแบบผมแบบไก่คือส่วนมากมันจะเป็นคอร์สที่มันสเปซิฟิกไปแล้วเป็นเหยื่อเป็นเหยื่อไม่ใช่แต่ว่าอย่างของพี่โบ๊ทเนี่ยมันก็น่าสนใจที่พอเราเลือกเองได้มันก็ดูแบบให้มันน่าสนุกกว่าใช่ชอยให้เราเลือกซึ่งเราก็ไม่รู้เหมือนกันว่าถ้าตอนนั้นพี่เจ้ไม่ได้แนะนำแคลอาร์ตขึ้นมาแล้วเราไปสมัครที่อื่นนี่มันจะเป็นยังไงกันอย่างเงี้ยคือเป็นแบบกัดก็ไม่สมัครไปแล้วคือเราอะเรากะว่าพี่เจ้จะแนะนำไอ้อาร์ติสติกชิคาโกที่ไม่ได้จบมาไงแต่ว่าพี่เจ้ก็ไม่แนะนำอันนั้นพี่เจ้เขาบอกว่าอันนั้นอาร์ตไปสำหรับโบสอะมันก็จะแบบเป็นแบบคือหมายถึงว่าหนังทดลองล้วนๆเลยอะไรเงี้ยนึกออกมาก็คือแบบไปเชิงศิลปินจบมาเป็นศิลปินจริงๆอะไรเงี้ยไม่ได้แบบในเป็นฟิล์มเมกเกอร์อะไรเงี้ยพูดถึงโครงสร้างคอร์สครับพี่ได้ไปเรียนต่อพี่ตั้มก่อนเลยโครงสร้างคอร์สไปเรียนอันนึงเป็นปอโทได้ของผมช้ำอีกอย่างหนึ่งอังกฤษโทมาเรียนปีเดียวฮะซึ่งแล้วมันแบบมันลวกๆมากเลยเจออีกอย่างหนึ่งอันนี้ก็น่าจะแชร์ได้ในแง่ว่าถ้าเกิดแบบจบตีแล้วจะไปเรียนโทเลยฮะก็ไม่แนะนำอังกฤษมาคือมันเรียนปีเดียวอ่ะจริงๆผมว่าผมได้อะไรหลายอย่างจากการที่ได้อยู่เกินปีนึงฮะคือมันเป็นด้วยความไปลงอย่างอื่นเรียนเลยมันก็เลยได้ประสบการณ์อย่างอื่นมาด้วยเพราะว่าคนที่เรียนปีเดียวเนี่ยจะมีเพื่อนผมบางคนที่รู้สึกว่าจบกลับมาเนี่ยภาษาอังกฤษบางครั้งยังไม่คือเราไม่ได้จบกลับมาแล้วพูดได้เก่งนะแต่ในแง่นึงคือเราจะเจอเพื่อนที่แบบจบมาแล้วยังแบบเฮ้ยยังมันปีเดียวอะแล้วมันแทบไม่ได้ใช้ชีวิตได้เลยและยิ่งคนที่แบบไม่ได้ทำงานด้วยเนี่ยจะยิ่งหนักเพราะว่ากันว่าเขาจะแทบไม่ได้เจอใครเลยจะเจอแต่เพื่อนคนไทยใช้เป็นคนไทยเรียนแล้วก็จบสวัสดียากย้ายอะไรเงี้ยมันก็เลยแต่น่าเศร้าอีกนึงแต่ในส่วนของโครงสร้างของคอร์สเรียนเนี่ยมันจะของผมมันหนักหน่อยเพราะผมเรียนหนังทดลองครับแล้วความเวียดคือว่าเราช่วงตอนแรกเราสนใจหนังเยอะอยู่แล้วแล้วเราก็แบบเราดูหนังแบบทุกคืนนะคือมีช่วงนึงนี่ตอนอยู่มหาลัยนี่ดูหนังวันละ2เรื่องหาไปร้านเฟรมคือยุคเมื่อก่อนมันยังอินเทอร์เน็ตไม่แรงนะเราก็ไปร้านเฟรมเช่ามาดูเราก็แบบเฮ้ยเราดูหนังมาครบแน่ๆคือไม่ว่าเรื่องอะไรได้แล้วไปเจอหนังทดลองแบบโอ้โหไม่เคยรู้เลยว่ามันมีหนังแบบแปลกประหลาดเวียดแบบทำงานบนแผ่นฟิล์มทำบางคนเอาโปรเจคเตอร์มาทำมันกึ่งเพอร์ฟอร์แมนซ์ไปแล้วมันเรียกว่าหนังทดลองอะไรเงี้ยแล้วคือด้วยความที่อังกฤษในช่วงยุคประมาณ7890นะมันมีการทำงานทดลองเยอะมากมันก็เลยทำให้แบบมันมีกลุ่มคนทำงานหลายๆคนอะไรเงี้ยทั้งจากฝั่งยุโรปเองก็มาเติบโตที่อังกฤษก็เยอะอะไรเงี้ยเราก็เลยแบบโหมันผมไปเรียนทุกวันผมจำได้ว่าผมแบบย่อยไม่ทันคือเรียนกลับมาเบลอตลอดเลคเชอร์แบบนั่งจดมือแบบแข็งแล้วก็แบบกลับถึงบ้านแล้วเบลอเพราะไม่รู้เรื่องเลยแล้วก็ใช้เวลาประมาณแบบนานนะฮะคือเกือบแบบตอนเริ่มตอนทำโปรเจกต์อะถึงจะเริ่มแบบย่อยตัวเองได้ว่าอ๋อเฮ้ยมันมีงานแบบนี้ด้วยซึ่งนั่นคือข้อดีเหมือนกันในแง่ว่ามันเปิดโลกเราไปหมดเลยเพราะงั้นว่าเราแบบไอสิ่งที่เราเคยคิดว่ามันเรารู้มาก่อนแล้วมั่นใจว่าเรารู้ไอประโยชน์ที่มีคนเคยพูดกับผมเรารู้เพื่อไม่รู้นี่มันแบบสับผมตอนมันจริงมากแต่ประเด็นที่ว่ามันเพราะมันอีกสายนึงก็แหละคือถ้าผมไปเรียนหนังแบบฟิล์มเมกกิ้งเฉยๆเนี่ยมันอาจจะไม่ได้ถึงโลกไปขนาดนั้นแต่ตอนนั้นพอไปเรียนทดลองนี่มันก็แบบบียอนไปกับความรู้ความเข้าใจเยอะๆซึ่งมันก็ดีนะเนี่ยโครงสร้างคอร์สเป็นไงแล้วมันก็เป็นคอร์สใหญ่ของทะเลมากครับพี่ซึ่งโครงสร้างคอร์สก็เป็นลักษณะเฮ้ยมันทั่วไปอ่ะมันก็เหมือนแบบเรียนแบบเป็นแบบโปรเจกต์เบสอะไรอย่างงี้ป่ะใช่เป็นโปรเจกต์เบสใช่เป็นแบบ practice ทำงานอะไรอย่างเงี้ยทั่วไปก็เป็นแบบหมายถึงมีโปรเจกต์ทีซิสตั้งเป็นตัวตั้งแล้วก็มีคอร์สเวิร์กอะไรเพื่อนำไปสู่ทีซิสอันนี้ไม่ไม่จะเป็นมีเอ็กซิบิชันประมาณ3ครั้งก่อนเรียนจบก็คือมีงานย่อยให้ทำแต่ละเทอมมันเรียน3เทอมใช่ไหมแต่ละเทอมมันก็จะมีเรียนเพื่อทำตัวโปรเจกต์นั้นอะไรอย่างเงี้ยแต่ว่าโปรเจกต์เนี้ยมันพัฒนาไปได้คืองานสุดท้ายคุณอาจจะเป็นงานเดียวกับงานแรกแต่มันเดเวลลอปไปแบบไหนอะไรเงี้ยซึ่งเวิร์กไหมสำหรับพี่คือด้วยความที่มันเปิดกว้างทั้งสองทางคือหมายว่าในแง่ว่าคุณจะ develop งานตัวเองหรือคุณจะเลือกงานตัวเองไปอะไรเงี้ยมันก็เลยเวิร์กเพราะว่ามันกลายว่าตัวคนทำเองไปถึงจุดหนึ่งสมมติทำโปรเจกต์แรกไปแล้วแบบไม่รอดว่ะโปรเจกต์สองมันก็เปลี่ยนอะไรเงี้ยโปรเจกต์สามเปลี่ยนอีกก็ยังพอได้เงี้ยแต่ว่ามันปัญหาเอ้ยหมายว่าสิ่งที่อาจจะเป็นแรงต้านทานคือเรื่องของ
ตัวที่มันต้องพยายามยึดโยงให้เข้ากับคือพอเรียนโทมาเรียนทฤษฎีเนาะมันก็จะต้องแบบสามารถแบบพยายามเข้าใจตัวทฤษฎีอะไรประมาณนึงแล้วสามารถที่หยิบใช้มันได้แบบเท่าที่มันควรจะถูกใช้อะไรอย่างเงี้ยมันก็มีความแบบซึ่งงานปอโทของเด็กที่ผมเรียนด้วยกันอ๋อถ้าลืมเล่าว่าปอโทที่ผมเรียนมาแบบคอร์สผมทั้งคอร์สเรียน7คนนะแล้วเป็น7คนที่ไม่มีคนอังกฤษเลยด้วยเป็นคนชิลีสเปนฝรั่งเศสไต้หวันไทยคนนึงแล้วก็2คนไปแล้วอ่ะเป็นแบบตุรกีแล้วก็อะไรประเทศนึงคือไม่มีเชื้อชาติเดียวกันเลยแล้วก็ไม่มีคนอังกฤษด้วยมันเป็นคอร์สที่ดูแบบอินเตอร์ไปเรียนอะไรกับที่อังกฤษวะแต่มันก็จะแบบเริ่มมีความงงๆของมันอยู่อะไรเงี้ยแล้วก็ซึ่งก็เลยทำให้พอเวลาที่เราเห็นเราจะเห็นเลยว่าอย่างเพื่อนผมที่เป็นคนที่มาจากอาร์เจนตินาเนี่ยหรือชิลีเนี่ยมาชิลีมันจะมีลักษณะของวิธีคิดแบบหนึ่งเลยเนี่ยที่พอพวกนี้มาแล้วพอเวลามันมา develop โปรเจกต์ที่มันถูกสร้างโครงสร้างไว้แบบเนี้ยมันทำให้มันแบบมันดีเหมือนกันนะเพราะมันกลายว่ามันมีอิสระในการพัฒนาอะไรเงี้ยแต่เราจะเห็นเลยว่าพวกที่มาทางสายยุโรปเนี่ยมันจะมีลักษณะของการทำงานในแบบที่มันแบบเดเวล็อปไปเรื่อยๆในอย่างที่พวกชิลีนี่เข้ามาเขาจะแบบฟุ้งมาเลยไกลแล้วก็แบบทำอันนี้เสร็จปุ๊บไม่ต่อก็ทำใหม่หรืออะไรเงี้ยเราก็จะเห็นลักษณะของมันซึ่งมันอาจจะเป็นปัญหาถ้าเกิดว่าคอร์สเวิร์กมันไม่เป็นแบบนี้คือถ้าคอร์สเวิร์กมันสเปซิฟิกว่ามันจะต้องเดเวล็อปไปในทิศทางเดียวมนุษย์อีกกลุ่มนึงน่าจะมีปัญหากันของไก่คือของผมมันเป็น2ปีใช่ไหมฮะปีแรกก็เรียนเบสิกทุกอย่างนะคือส่วนใหญ่คนที่มาเรียนมันไม่มีเบสิกเลยก็จะเรียนตั้งแต่เปิดกล้องยังไงซึ่งผมนี้เรียนทำหนังมาทั้งหมด 6-7 ปีแล้วมันเรียนเปิดกล้องยังไงเปิดไฟยังไงมีแต่ความแย่ทำไมการเรียนของผมมันแย่เทอมแรกที่แบบเสียเวลาเราบอกว่าเราไม่ขอเรียนอันนี้ได้ป่ะไม่ได้ไม่ได้ครับก็ต้องเรียนพร้อมกันซึ่งจริงๆตอนไปมันก็ยังสนุกอยู่นะเทอมแรกก็แบบเรียนรู้สิ่งใหม่วัฒนธรรมใหม่ๆอะไรเงี้ยก็สนุกดีก็ส่วนใหญ่มันจะเป็นโปรเจกต์เบสนะที่เรียนก็คือจะให้ทำหนังเทอมนี้เรียนทำ3ตัวเรามันก็จะมีวิชา directing cinematography editing อ่ะทุกวิชาก็จะมุ่งไปสู่โปรเจกต์เหล่านี้คือมาเสริมแต่ละส่วนอะไรเงี้ยแล้วก็ปี2ก็ทำ thesis อย่างเดียวก็คือเป็นฟีเจอร์สารคดีขนาดยาวหรือขนาดสั้นก็ได้หนึ่งเรื่องอะไรเงี้ยรวมๆประมาณนี้คร่าวๆก็คือสุดท้ายมันต้องมี thesis เป็นใช่ครับใช่ครับมีก็อย่างที่บอกคือปี3ต้องทำ thesis นั่นคือเอมสุดท้ายแต่ว่าระหว่างเรียน3ปีนี่ของเราฟรีมากอ่ะของเราแบบของเราฟรีมากเลยเหมือนกับแบบว่ามันไม่มีคือมันไม่ได้บังคับว่าต้องเรียนวิชาอะไรเป็นพิเศษคือมันมีเกริ่นๆว่าเราเขาแนะนำให้เรียนอันนี้อย่างเงี้ยแต่ถ้าเกิดคุณเคยเรียนแบบนี้มาแล้วจากสมมติปริญญาตรีหรืออะไรก็ตามก็ไม่จำเป็นต้องเรียนอย่างเงี้ยเพราะนั้นคืออย่างปริญญาโทของเราเขาบังคับให้เรียนแค่9หน่วยกิตแต่แบบเราไปเทอมแรกเราก็ลงไป23หน่วยกิตเลยเพราะเราอยากเรียนมากเราก็ไปนั่งเรียนแบบคือเขาลงเกินให้เขาจะให้ลงอ่ะแล้วเราก็ไปซิทอินคลาสอื่นอีกเต็มไปหมดเลยอะไรเงี้ยแล้วพอมาได้บังคับเราก็ไปลงเรียนคลาสอื่นของสคูลอื่นอ่ะอย่างเช่นแบบเราก็ไปเรียนแอฟริกันแดนซ์อะไรเงี้ยเราไปเรียนแบบไปเรียนแบบมิวสิกไปเรียนจิปาถามากเลยเราไปเรียนถ่ายภาพเราเป็นอะไรคือเหมือนกับมันจะเรียนอะไรก็ได้จริงๆอ่ะเพราะนั้นคือเพื่อเราในปริญญาโทเนี่ยมันมี14คนที่เข้ามาในปีเดียวกันแต่ละคนเรียนไม่เหมือนกันเลยอ่ะเพราะนั้นคือแต่ละคนแบ็คกราวด์ก็ไม่เหมือนกันอยู่แล้วใช่ป่ะบางคนก็แบบอย่างจบเอนจิเนียร์มาจบไบโอโลจีจบอะไรกันแบบมาเราจบสถาปัตย์มาเลยเพราะนั้นคือแต่ละคนแบ็คกราวด์เหมือนกันแล้วก็สิ่งที่ทุกคนเลือกเรียนก็เลือกเรียนไม่เหมือนกันเพราะเขาจะสนใจอันนี้อย่างเงี้ยก็ไม่เหมือนกันเพราะนั้นคือมันก็จะมีคลาสนึงที่มารวมตัวกันแล้วก็แชร์หนังที่ตัวเองทำอะไรเงี้ยมันก็จะรู้สึกว่าประหลาดดีคือแต่ละคนความสนใจไม่เหมือนกันมาแล้วหนังมันก็ออกมาไม่เหมือนกันเลยคนละสไตล์กันเลยอะไรเงี้ยแง่นั้นก็เป็นอย่างนี้ไปถึงปี3เลยครับแต่คือปี3ก็แค่ว่าเราต้องมีทีสิทธิ์ที่เราต้องเลือกอาจารย์ที่ปรึกษาแล้วก็ไปเสนออะไรแค่นั้นเองค่อนข้างหลวงมากๆเลยของเรานะเพราะมันเลือกเองได้เนาะมันก็เลยใช่เลือกเองได้ใช่อันนี้ถ้ากันถามอาจารย์แล้วถ้างี้ตอนที่เรียนอาจารย์เป็นยังไงทำไกลทำไมอีกแล้ว อาจารย์ผมคือเขามีจุดขายของคณะผมเนี่ยก็คือจะไม่มีอาจารย์ประจำทุกคนเนี่ยจะเป็น working professional หมดก็คือเอาคนในวงการเนี่ยโอ้ยเหมือนในหนังเลยแบบทุกคนไม่ใช่อาจารย์เป็นคนในวงการมาคัดเลือกเลยทำงานอะไรเงี้ยทุกคนจะทำงานประจำไปด้วยและสอนไปด้วยฮะข้อดีก็คือทุกคนอยู่ในวงการหมดทุกคนอัปเดตตลอดอัปทูเดตตลอดแต่ข้อเสียคือ
คนที่ไม่แคร์ก็ไม่แคร์เลยนะคือคนที่หาเลี้ยงด้วยการทำหนังการสอนมันก็เป็นแค่เขามาหาคอนเนคชั่นหรือเขามาอะไรคือผมมีประสบการณ์แย่ๆมาใช่ไหมคือมีอาจารย์คนหนึ่งที่แบบว่าเขาทำแบบฟิล์มเฟสติวัลใหญ่มากๆแบบโตรอนโตกับด็อก NYC เป็นแบบประธานเลยอะไรเงี้ยเขามาสอนวิชาพิฟิล์มโปรดิวซิ่งซึ่งวิธีการสอนเขาก็เปิดสไลด์แต่ประเด็นคือเขาไม่เคยดูสไลด์เนี่ยสไลด์นี้เขายืมมาจากเพื่อนอะไรเงี้ยแล้วเขามาเปิดแล้วก็มาอ่านให้ฟังในคลาสที่ยาว3ชั่วโมงแล้วเขาก็ไปอะไรทำนองเนี้ยคือจริงๆแต่ว่าข้อดีก็มีอยู่มากนะคืออาจารย์ที่เวิร์กมากๆเช่นแบบจริงๆผมมีความเกี่ยวข้องกับหนังเรื่องนี้อยู่นิดนึงคือมีอาจารย์คนนึงที่จบจากลาฟามีนะครับเขามาสอนชื่อคริสเทนจอห์นสันเป็นตากล้องผู้หญิงที่ถ่ายเรื่อง Citizen 4นะคือคนนี้แบบประเสริฐมากคือเขามาสอนแค่2ครั้งในปีอะไรเงี้ยแล้วคลาสที่เขาถามคือเขาถามเด็กทุกคนนะเด็กคลาสผมมีประมาณ15คนถามว่าความกลัวคุณคืออะไรในการทำงานจุดอ่อนของคุณคิดว่าคืออะไรแล้วเขาจะให้การบ้านที่จะแก้ไขจุดอ่อนนั้นอะไรเงี้ยกับทุกคนอย่างเช่นตอนนั้นผมบอกว่าจุดอ่อนของผมคือผมไม่สามารถถ่ายนานๆได้ผมรู้สึกว่าผมไม่รู้ถ่ายไปทำไมบางทีเราไม่แน่ใจว่าจุดประสงค์ในการถ่ายแล้วควรจะคัดตัวเองที่ตอนไหนอะไรเงี้ยฮะเขาก็เลยให้การบ้านคือให้ผมไปถ่ายไฟแดงซีเอฟไฟแดงโอ้โหทิ้งไว้10นาทีเนี่ยแฮนด์เดลไปเรื่อยแล้วก็เจออะไรสนใจก็แบบเปลี่ยนจุดโฟกัสไปเรื่อยๆอะไรเงี้ยซึ่งมันเป็นความรู้สึกที่ประหลาดเหมือนกันก็คือมันอาจจะไม่ได้ช่วยแก้ปัญหาถึงรากเหง้าแต่ว่าตัวมันทำให้เรามองปัญหาที่เรามีในมุมที่ต่างไปอะไรเงี้ยแล้วซึ่งเขาให้การบ้านแตกต่างกันซึ่งมันดีเพราะไม่งานเดียวด้วยเนาะหมายถึงว่ามันเป็นโปรเจกต์แยกเพราะแต่ละคนเพราะว่ามันต้องทำความเข้าใจด้วยตัวเองกับปัญหาตัวเองใช่ฮะหรือว่าอย่างคลาสที่รู้สึกว่าแบบจี๊ดมากๆเลยก็มีเป็นอาจารย์อีกคนนึงที่เป็นอาร์ติสชื่ออลันเบอร์ลิเนอร์เขามาสอนเรา4ครั้งนะครับครั้งแรกเนี่ยเขาก็ถามจุดประสงค์เลยว่าเรามาเรียนทำไมโปรเจกต์ของเราคืออะไรแล้วก็ให้การบ้านคือให้เราไปถ่ายทำเขาให้คีย์เวิร์ดมาฮะถ่ายแบบสิ่งที่สวยสิ่งที่น่าเกลียดสิ่งที่น่าสนใจสิ่งที่ไม่น่าสนใจอะไรเงี้ยให้คีย์เวิร์ดแค่นี้เราไปถ่ายอะไรมาก็ได้เราก็เอามาถกกันในห้องซึ่งคลาสนั้นแบบเปิดโล่งมากเพราะว่าสุดท้ายแล้วนิยามของคำเหล่านี้ฮะคือเราติดอยู่ในนิยามของคำเหล่านี้ทั้งนี้จริงๆแล้วสวยของเราคือน่าเกลียดของเพื่อนน่าเกลียดของเพื่อนคือสวยของเราอะไรเงี้ยมันรีดิฟายสิ่งเหล่านี้ในหัวผมมากๆแล้วมันเปิดมันทำให้การแบบมอง มองงานหรือมองสิ่งรอบตัวเราเปลี่ยนไปอะไรเงี้ยมันทำให้เราเปิดกว้างมากๆซึ่งเขามาแค่4ครั้งแต่ผมเจอไอ้คนที่ทำเทศกาลหนังนั้น2เทอมเศร้ามากเราโวยได้ป่ะเราโวยโอ้โหแล้วผมเขียนคอมเพลนยาวมากผมแบบค่าเทอมผมแม่งจ่ายไปผมเอาเงินพ่อแม่มาเลยไม่ได้เขียนยาวขนาดนี้นะแต่ว่าก็ยาวสมควรอะไรเงี้ยส่งไปอะไรเงี้ยก็คิดว่าผมเดาว่ามันก็คงจะกลายเป็นเรื่องที่เขาไปเมากันในหมู่อาจารย์ว่าแบบโอ้ยเด็กเอเชียคนนี้มันเกลียดอาจารย์คนนี้มันก็เลยพิมพ์ความเห็นส่วนตัวที่ผมไม่แน่ใจว่ามันจะเอฟเฟกตีฟแค่ไหนในวงการอาจารย์ที่นั่นอะไรเงี้ยคือแม้ว่าประเทศจะดูเป็นมีประชาธิปไตยสูงมากแต่ว่าผมไม่แน่ใจว่าในแง่ของความเป็นคอนเนคชั่นในหมู่คนทำงานด้วยกันสุดท้ายแล้วผมมันก็มีทุกที่แหละเดาว่านะเพราะทุกความแค้นส่วนตัวว่าอาจารย์ก็ยังสอนอยู่ที่เมื่อกี้คุยกันนอกรอบเรื่องนี้ด้วยนิดนึงเพราะฉะนั้นผมมาแอบฟังเรื่องเสวนาเรื่องไม่น่าจะมาตอนเช้าหรือตอนเมื่อวานแต่ว่าพูดถึงเรื่องอำนาจของนักเรียนในห้องเรียนซึ่งเราคิดว่าจริงๆส่วนหนึ่งเนี่ยผมว่าอันนี้ไม่ต้องแค่ในเฉพาะในห้องเรียนที่เป็นระดับประถมมัธยมจริงระดับมหาลัยมันก็มีนะมันก็มีเรื่องของอำนาจของเด็กว่ามันมีขนาดไหนเนี่ยแล้วเราก็รู้สึกว่าวิธีการดีลของต่างประเทศเนี่ยมันก็เลยดีลด้วยการใช้พยายามให้มีเด็กมีอำนาจโดยการสะท้อนสิ่งที่ตัวเองรู้สึกกลับไปอะไรอย่างเงี้ยใช่ไหมซึ่งเราผมก็รู้สึกเพราะตอนที่อังกฤษมันก็มีเราก็สามารถคอมเมนต์ว่าอาจารย์ดีอะไรยังไงได้บ้างอะไรเงี้ยแล้วพอกลับมาพอเรามาสอนเนี่ยมันก็เราก็รู้สึกว่ามันก็มีกระบวนการกันอยู่นะอันนี้ก็พูดในแง่ว่ามันมีอยู่แต่เราก็ค้นพบว่าอ๋อมันมีอยู่พูดไงดีหมายถึงว่ามันมีอยู่กลางๆอะฮะมันไม่ถูกเอามา develop เพื่อใช้ในการพัฒนาตัวของอาจารย์จริงๆจังๆเพราะในแง่หนึ่งผมก็รู้สึกว่าจริงแล้วมันจำเป็นเนาะมันจำเป็นเหมือนกันในแง่ของการที่เราไม่ว่าเราทำงานอะไรบางครั้งเราก็นิยมที่จะดูว่าสุดท้ายแล้วไอ้ข้อเสียต้องถูกประเมินถูกใช่ปัญหาเราคืออะไรบ้างอะไรเงี้ยและจริงแล้วอย่างหนึ่งคือการทอนอำนาจกลับไปที่ตัวเด็กด้วยเพราะท้ายที่สุดการว่าเราก็จะทำหน้าที่ในแง่ของการที่แบบเป็นคนควบคุมเขาทุกอย่างโดยที่เขาไม่มีปากไม่มีเสียงอะไรเลยซึ่งมันในแง่ของระบบมันก็เป็นเรื่องที่น่าเศร้านิดนึงอะไรอย่างเงี้ยในแง่นั้นแต่ผมเชื่อว่าตอนนี้มันก็มีความพยายามที่จะเอามาประเมินมากขึ้นที่เอามาถูกใช้มากขึ้นอยู่ในหลายๆสถาบันให้พี่โบ๊ทแชร์อืม
เรื่องการประเมินอาจารย์ที่แควาน่าสนใจมากคือได้ง่ายในการคาร์ดอัลต้าเป็นเนี่ยคือของเรามันอย่างที่บอกคือของเราเป็นคลาสฟรีมากเพราะฉะนั้นคือมันเริ่มตั้งแต่เลิกเรียนแล้วอะเพราะว่าอาจารย์แต่ละคนอะเขาก็จะแบบต้องเขาเรียกอะไรพิชเสนอคลาสตัวเองที่ทำยังไงให้เด็กอยากมาเรียนคลาสเขาใช่ป่ะเนี่ยเมื่อเด็กสามารถเรียนอะไรก็ได้อะอาจารย์แต่ละคนก็จะนำเสนอคลาสตัวเองมาแล้วก็พยายามขายของไงว่ามาเรียนคลาสนั้นเถอะอะไรเงี้ยซึ่งถ้าเกิดอาจารย์คนนั้นมีขึ้นชื่อว่าเด็กๆรุ่นพี่หรืออะไรที่ผ่านมาบอกว่าอาจารย์คนนี้ไม่ดีหรือว่าไม่เวิร์กเงี้ยมันก็จะไม่มีคนไปลงเรียนนะซึ่งก็ได้หมายความว่าอาจารย์ก็ต้องปิดคอร์สนะก็จะไม่ได้เปิดคอร์สเพราะนั้นคือในแง่นี้มันก็มีการถอนอำนาจไประยะหนึ่งใช่ป่ะแล้วก็อีกอย่างนึงก็คืออย่างในแง่การประเมินอย่างเงี้ยอันนี้คือมีผลจริงๆเพราะว่าเราไม่แน่ใจว่ากระบวนการมันนานแค่ไหนหรือว่าอาจารย์แต่ละคนต้องอยู่ในเขาเรียกว่าอะไรโปรติดโปรอยู่นานแค่ไหนอะไรเงี้ยแต่อย่างมีอาจารย์คนนึงที่เราเรียนมาตลอด3ปีเราเรียนเขาไม่ได้ตลอดเลยนะแล้วพอเราจบไปแล้วแบบ 2-3 ปีต่อมาเขาอีเมลมาบอกเราว่าให้เขียนจดหมาย recommendation ให้เขาหน่อยคือว่าเขาสอนดีจริงๆนะว่าเขาสอนดีจริงนะเพราะว่าเหมือนกับเขาก็ต้องโดนมหาลัยประเมินอยู่เหมือนกันซึ่งเราไม่แน่ใจว่าสักผมมันกี่ปีอ่ะแต่คือเรารู้สึกมันตลกว่าเราจบมาตั้ง 2-3 ปีแล้วเขามาให้เราเขียนอีเมลแนะนำคือเรามีอำนาจกลับไปสามารถ recommend เขาได้เพื่อให้เขาได้สอนต่อซึ่งเราสุว่าก็แบบน่าสนใจดีแต่จริงๆเรื่องนี้มันก็สุ่มเสี่ยงคือจริงเมื่อกี้พอดีพอยวนว่าผมรู้สึกมันก็เป็นความซับซ้อนนิดนึงเหมือนกันเพราะว่าพอเป็นส่วนกลางหรือเป็นส่วนเด็กหรือบางครั้งที่พอถ้ามันแบบฝั่งอำนาจมันถูกโยนไปที่ส่วนใดส่วนหนึ่งมากเกินไปมันก็เป็นไปได้ในการเรื่องการที่แบบคือผมก็ยังนึกไม่ออกว่าจะมีโมเดลไหนที่มันสามารถทำให้ตัวของเด็กและอาจารย์เนี่ยมันสามารถอยู่ได้โดยที่มันแบบถือของคนละอย่างกันแล้วมันพอจะภาษาอะไรอยู่ด้วยกันได้เพราะผมเชื่อว่าสุดท้ายแล้วถ้าอำนาจอยู่เด็กมากเกินไปก็เป็นมันก็ไม่ดีคือเราก็พยายามจินตนาการว่าอาจารย์สอนด้วยมีความรู้สึกตัวเองไม่มั่นคงตลอดเวลาต้องแบบมันต้องไม่พลีสเด็กเพื่อให้เด็กได้เรียนรู้อย่างอื่นด้วยใช่ป่ะเราก็ไม่แน่ใจเหมือนกันว่าแบบความสมดุลมันอยู่ตรงไหนในการถูกส่วนกลางในการแบบเข้ามาตรวจสอบทั้งหมดใช่มันก็เป็นเจ้าปัญหาบ้านเราบางอย่างก็คือการที่เราถูกส่วนกลางเนี่ยจะมีอำนาจในการเข้าไปพระโลกกระทั่งว่าแม็กแคลอาร์ตเองก็ตามที่มันดูเหมือนกับเป็นโรงเรียนที่ฟรีแล้วก็แบบเปิดกว้างมากอ่ะแล้วรู้สึกว่าแต่ละปีมันก็มีนโยบายที่เปลี่ยนไปเรื่อยๆเหมือนกันอย่างเงี้ยเราอย่างคุยกับเห็นอาจารย์เขาก็บ่นเหมือนกันว่าแบบนับวันนี้หลังๆแคลอาร์ตมันก็ปิดกั้นมากขึ้นความอิสระของอาจารย์ก็น้อยลงแล้วมันก็มีความกดดันในแง่ว่ามันต้องถูกประเมินหรือว่าในเชิงธุรกิจอะไรมากขึ้นนะที่มันต้องอยู่รอดในแง่การเงินอะไรอย่างเงี้ยคือมันก็ถ้าเทียบกับแคลอาร์ตสมัยยุคแบบ60-70อะไรเงี้ยคือตอนนั้นก็ยิ่งเปิดกว้างมากกว่านี้อีกเยอะมากใช่ป่ะตอนนี้มันก็เหมือนกับเข้าสู่อุตสาหกรรมมากขึ้นเรื่อยๆอยู่เหมือนกันอย่างเงี้ยคือเราว่ามันตลกแล้วนึกถึงเราเข้าไปคืออาจารย์คนนึงที่เราชอบมากคือเจมส์เบนนิงใช่ไหมแล้วเขาก็บอกเราช่วงแรกๆบอกนักเรียนนะว่าถ้าเกิดสิ่งที่เขาสอนได้ดีจริงอ่ะคุณจบไปคุณไม่ควรมีงานทำทำไมอย่างเงี้ยเพราะฉะนั้นเขาไม่เชื่อในอุตสาหกรรมภาพยนตร์ของอเมริกาไงเขาไม่เชื่อว่าแบบเขาไม่เชื่อในฮอลลีวูดเขาไม่เชื่อในทั้งสิ้นอะไรเงี้ยเพราะฉะนั้นคือเขาจะรู้สึกผิดหวังถ้าเขาเรียนเราเรียนไปกับเขาแล้วจบไปเราไปทำงานเพื่อป้อนอุตสาหกรรมแบบนั้นอะไรเงี้ยเขาก็เลยพูดขำๆเราไม่รู้เขาขำจริงหรือเปล่าแต่ว่านั่นแหละถ้าเขาสอนได้ดีจริงอ่ะคุณไม่ควรมีงานทำซึ่งเราฟังแล้วมันก็ตลกดีอ่ะนี่ทีนี้ของผมเนี่ยตอนผมเรียนคือตอนเรียนโอเนี่ยมันก็จะอีกแบบนึงแต่ผมมาประทับใจครูตอนที่เรียนcollege เพราะรู้สึกว่าแบบเขาคือเขาเป็นครูที่เป็นครูแบบซูเปอร์เลยนะคือจริงแล้วผมส่วนหนึ่งเนี่ยที่มาทำงานเป็นอาจารย์เนี่ยก็พอเขาด้วยส่วนหนึ่งเพราะรู้สึกว่าแบบที่เขาเปลี่ยนหลายๆอย่างในความรู้สึกผมเยอะว่าการเรียนจริงแล้วการเรียนเป็นคนเรียนแบบไหนเนี่ยแต่ยิ่งการเรียนศิลปะที่เราไม่ก็ถูกทำให้รู้สึกว่ามีเรื่องถูกผิดคือจะมันไม่ใช่แค่ศิลปะหรอกเราเรียนอยู่ในระบบการศึกษาที่มันพูดถึงเรื่องความถูกผิดอยู่บ่อยๆอยู่ตลอดเวลาใช่ไหมแล้วผมเจอคนหนึ่งที่มันไม่มีลักษณะการถูกผิดเลยแล้วเขาก็แล้วข้อดีที่สำคัญคือผมคุยกับเขาทุกครั้งคือเขาต้องพูดอย่างนี้คือเขาอ่ะเป็นอาจารย์ผู้หญิงอายุประมาณหนึ่งละ40-50ตอนสอนผมแล้วคือเขาก็จบเขาเรียนคือเขาเป็นศิลปินเป็นเพนเตอร์ก็คือทำงานแล้ววันหนึ่งเขาก็ด้วยความที่สามีเขาเป็นวิดีโออาร์ติสแล้วในโรงเรียนผมเนี่ยเขาเป็นคนเดียวที่พอจะมีความรู้เรื่องวิดีโอแล้วผมเป็นคนเดียวในโรงเรียนในคอร์สที่ทำงานวิดีโอกับภาพถ่ายเขาก็เลยมาเป็นเมนเทอร์มาเป็นที่ปรึกษาให้ผมทีนี้ตอนเรียนด้วยกันผมก็ต้องเจอเขาทุกอาทิตย์เล่าสุว่าการไปเจอเขาทุกอาทิตย์มันดีมากเนี่ยคือมันไม่ได้เจอเพื่อถูกกดหรือเพื่อถูกยิงหรือเพื่อถูกทำให้รู้สึกว่างานคือมัน
ผมเข้าใจว่าอย่างอาจารย์ในบ้านเราหรืออาจารย์ในที่ต้องการกดดันนะไม่ใช่ไม่ดีนะผมเชื่อว่าทุกคนมีเจตนาที่ต้องการอยากให้เด็กพัฒนางานตัวเองแหละแต่ประเด็นคือผมเจออาจารย์ประเภทหนึ่งซึ่งผมรู้สึกว่าพอผมเจอเขาเนี่ยมันสร้างความรู้สึกบางอย่างคือผมเจอเขาทุกวันเนี่ยทุกอาทิตย์เนี่ยผมกลับไปอยากไปดูหนังที่เขาแนะนำอยากกลับไปอ่านงานอยากกลับไปทำอะไรบางอย่างอยากทำงานให้ดีขึ้นอะไรเงี้ยแล้วซึ่งมันแบบโหมันเชฟเราหลายอย่างเนี่ยตอนนั้นไปเราจำได้ว่าเราแบบโหเป็นเด็กกะเหรี่ยงอ่ะเป็นแบบเด็กแล้วผมเป็นเอเชียคนเดียวในห้องอะไรเงี้ยแล้วซึ่งโหเราแม่งแบบประหลาดสุดแล้วอะไรเงี้ยแต่เขาก็แบบมาคุยทุกครั้งก็แบบเฮ้ยลองส่งงานประกวดสิว่างก็ลองหาเอ็กซิบิชันทำสิทำอะไรต่างๆเราก็แบบเฮ้ยลองทำเนี่ยลองส่งงานประกวดอยู่โชคดีมีงานหนึ่งส่งประกวดก็มีงานเราแบบนอมิเนตเข้าไปเนี่ยเราก็โผล่ว่าเฮ้ยมันทำได้ว่ะเราเป็นเด็กกะเหรี่ยงในประเทศนี้แต่เราก็มีโอกาสที่จะทำได้คือถ้าไม่มีอาจารย์มาบอกผมว่าเฮ้ยทุกคนมี potential ในการเติบโตผมก็คงไม่กล้าทำเพราะผมโตมากับระบบที่รู้สึกว่าแบบเฮ้ยเราคงทำไม่ได้หรอกเราต้องเก่งก่อนหรือเราต้องแบบเป็นคนเป็นหัวกะทิของห้องเราถึงจะแบบสามารถเติบโตได้หรืออาจารย์ในห้องต้องบอกเราก่อนนะว่าเราแม่งเป็นคนที่แบบดูโดดเด่นนะแต่ผมปรากฏว่าผมไปเจออาจารย์ที่แบบเฮ้ยมันคือผมก็ไม่ได้โดดเด่นในตอนเรียนด้วยซ้ำอะไรเงี้ยแต่เขาจะแบบมาปลุกพลังบวกในชีวิตเราทุกวันเลยซึ่งผมรู้สึกว่าผมมันดีอะไรเงี้ยก็เลยรู้สึกว่าพอถึงตอนหนึ่งพอเรียนจบตอนเรียนจบอันนี้เสร็จเราไปเรียนโทเนี่ยพอกลับมาเรียนก็เลยรู้สึกว่าเฮ้ยมันสำคัญกับเราว่ะแล้วแบบถ้าเราแบบมีโอกาสทำอะไรบางอย่างได้มันก็เลยรู้สึกว่าเราอยากถอนบางอย่างออกมาเหมือนกันในความรู้สึกเราเนี่ยแต่ผมก็รู้ว่ามีปัญหานะครับเพราะว่าทางเราก็จะรู้ว่าการแบบสนับสนุนบางอย่างหรือการแบบการมีให้อิสระบางครั้งมันก็เป็นโจทย์เหมือนกันกับตัวเราเองผมก็ยังก็ต้องหาอะไรเงี้ยแต่เราก็รู้สึกว่าบรรยากาศการเรียนการสอนแบบนั้นเราก็พยายามอยากจะทำให้ได้บรรยากาศการเรียนการสอนในทางศึกษาลักษณะนั้นเลยผมใกล้มีอะไรแชร์เอาอีกเหรผมเปลี่ยนประเด็นดีกว่าเป็นเพื่อนก็ได้นะตอนนี้ถ้ามันเป็นเรื่องจริงๆแล้วว่าอยากจะเข้าเรื่องวิธีการเรียนการสอนเลยเหมือนกันอ๋อโอเคผมเปิดให้ผมไปเรียนคลาสภาษาอังกฤษครับที่นิวยอร์กเป็นคลาสที่ผมประทับใจมากคือนักเรียนต่างชาติทุกคนเนี่ยจะสามารถเลือกเรียนคลาสภาษาอังกฤษก็คือ English อะไรวะ as a second language อะไรเงี้ยประมาณนั้นนะผมก็ไปเรียนก็แน่นอนเต็มไปด้วยเด็กเอเชียที่พูดภาษาอังกฤษไม่ได้แล้วก็มีผมซึ่งผมพอพูดได้เหมือนกันแต่ว่าคลาสเนี้ยน่าสนใจตรงที่คือด้วยความที่มันเรียกตัวเองว่าเป็นโรงเรียนศิลปะนะฮะเขาก็จะสอนภาษาอังกฤษผ่านศัพท์ศิลปะคลาสเนี้ยมันก็จะเป็นแบบว่าอาจารย์เอารูปที่ตัดจากแมกกาซีนต่างๆแมกกาซีนศิลปะเนี่ยมากองรวมกันนะแล้วก็จะให้คำศัพท์แบบคำยากๆนะเช่นแบบ whimsical อะไรวะquirky คือคำบางคำที่มันไม่ได้มีในภาษาไทยเลยแล้วเขาจะให้เนี่ยเราเอาศัพท์เอารูปเนี่ยไปแปะกับศัพท์ว่าแบบรูปเนี้ย expression แบบเนี้ยมันคือเรียกว่าอะไรซึ่งคราวนี้กลับกลายเป็นว่ามันเปิดโลกผมมากเลยนะเพราะว่าทำให้เราเข้าใจว่าอ๋อจริงๆแล้วคำว่ากำแพงภาษามันไม่ใช่แค่เราแปลคำนั้นไม่ออกอะแต่มันมีคำหลายๆคำในภาษาอังกฤษที่มันไม่สามารถ define ในภาษาไทยได้นะถ้าเราไม่เรียนภาษาอังกฤษเราจะไม่รู้เลยว่าไอ้ความรู้สึกแบบเนี้ยมันมีอยู่ด้วยเหรอมันอธิบายยากเหมือนกันนะแต่ว่าอันนี้มันเหมือนเราต้องลองอ่านแล้วเราต้องลองเข้าใจเองนะว่ามีคำแบบนี้อยู่ใช่ใช่มันดีเพราะส่วนหนึ่งคือพอไก่มันต้องทำงานที่มันมีตัวลายบางอย่างใช่ใช่มันก็เลยตอบเหมือนกันมันก็ดีแม้วันนี้จะจำไม่ค่อยได้ก็ตามแต่ว่ามันเปิดโลกเราแล้วมันทำให้เรารู้สึกว่าสิ่งที่คืออันนี้มันฝังใจว่าผมรู้สึกว่าจริงๆแล้วการที่ไปเรียนเนี่ยผมรู้สึกเลยว่าการรู้ภาษาอังกฤษแม่งเป็นแต้มต่อในแง่ที่ว่าคนที่โตมาในเมืองที่ใช้ภาษาอังกฤษเลยมัน access กับความรู้ได้แบบมหาศาลมากๆในแง่ของการประมวลความรู้และ explain มันออกมาด้วยนะไม่ใช่แค่กูอ่านหนังสือภาษาอังกฤษอ่ะแต่ว่ามึงสามารถอธิบายบางอย่าง articulate บางอย่างที่แบบมันละเอียดอ่อนและในคนละมิติกับภาษาไทยอ่ะฮะนี่ออกมั้ยฮะแล้วภาษาอังกฤษมัน progress มันค่อนข้างกว้างกว่าภาษาไทยภาษาไทยเราใช้อยู่1ประเทศภาษาอังกฤษมันแบบโอ้โหมันทั่วโลกอะไรเงี้ยเพราะฉะนั้นน่ะมันเลยได้เปรียบทั้งในแง่ของการที่มีประวัติศาสตร์สมมติอเมริกาอย่างเดียวอย่างเงี้ยเด็กอเมริกาโตมากับประวัติศาสตร์ที่ access ได้วิพากษ์ได้แล้วเรียนรู้ประวัติศาสตร์ของประเทศอื่นๆได้อย่างเต็ม 100% น่ะเพราะมันเป็นภาษาเดียวกับเรามันเป็น expression แบบเดียวกับเราอะไรเงี้ยแล้วความรู้มันก็อยู่ในภาษานั้นใช่ๆจำนวนมหาศาลนะเพราะฉะนั้นมันถูกทรานสเลทไปเป็นภาษาอังกฤษผมรู้สึกเลยว่าจริงๆแล้วแบบการเรียนสารคดีอาจจะได้น้อยกว่าการเรียนภาษาอังกฤษด้วยซ้ำเพราะแบบภาษาอังกฤษมันทำให้เรารู้ว่าอ๋อความคิดแล้วมันถูกเชฟไปแบบไหนเมื่อเราเรียนภาษาไทยแล้วเราเห็นความต่างของมันแบบชัดเจนแล้วเหมือนไปเรา
มันเหมือนเราสมมติว่าเรากินช็อกโกแลตยี่ห้อหนึ่งมาตลอดชีวิตอะแล้วเราไปกินยี่ห้อหนึ่งที่มันเป็นไวท์ช็อกโกแลตเราอาจจะไม่ได้ชอบมันมากกว่าแต่ว่าเรารู้ว่ามันต่างกันยังไงเรารู้ว่าอ๋อไอรสที่สองในรสแรกมันไม่มีว่ะมันไม่กรอบแบบนี้มันไม่มีถั่วแบบนี้อะไรเงี้ยอธิบายไปอาจจะไม่ได้แต่ว่าเมื่อคุณได้กินเมื่อคุณได้ลองสัมผัสอันนี้จริงๆแล้วมันช่วยจริงกว่านี้มันแบบในหลายๆมิติเลยอันนี้จริงมากเพราะว่าเวลามีน้องๆมาถามแบบว่าพี่แบบอยากขอคำปรึกษาหน่อยว่าต่อไปยังไงดีอะไรเงี้ยเรื่องเกี่ยวกับหนังอะไรก็ตามเราก็ไม่บอกว่าเขาไปเรียนหนังอะไรนะเราก็ไม่จะบอกให้เรียนภาษาอังกฤษอ่ะอันนี้จริงๆเลยเพราะเรารู้สึกว่าน้องได้ภาษาอังกฤษเนี่ยได้ประโยชน์มากกว่าน้องได้น้องไปเรียนหนังอ่ะน้องได้ความรู้เรื่องหนังอ่ะเพราะว่ามันเป็นการเปิดโลกจริงๆเปิดมันไม่ใช่แค่ในแง่ของภาพยนตร์หรือว่าศิลปะอะไรก็ตามมันเปิดโลกทุกอย่างคือแบบเพราะตอนนี้คือคุณจะหาความรู้อะไรมันก็ง่ายเราไม่ต้องไปเข้าโรงเรียนด้วยซ้ำมันมีแต่เห็นมีอะไรก็ตามอย่างเงี้ยแต่สุดท้ายคือมันอะไรกำแพงมันคือภาษาจริงๆอ่ะถ้าเกิดเราข้ามตรงนั้นไปได้นี่คือแบบโหคุณขนขวายอะไรได้อีกเยอะเลยโอกาสในการทำงานอะไรก็เยอะขึ้นมีวันหนึ่งผมคิดว่าผมไปคิโนคุนิยะที่พารากอนแล้วผมรู้สึกโอ้โหหนังสือภาษาอังกฤษช่างมีมากมายในโลกอ่ะแล้ววันหนึ่งที่ผมไปนิวยอร์กไลบรารีแล้วผมจะร้องไห้เชี่ยมีภาษาเยอะขนาดนี้เลยคือมันอาจจะเป็นเรื่องที่รู้อยู่แล้วแหละแต่พอเราไปในสเปซนั้นแล้วเราเออมันต่างกันหมดชาติทั้งหมดอะไรเงี้ยเออมันเรารู้สึกว่าภาษาอังกฤษในมิติเราในมิติชีวิตเราที่อยู่ในเมืองไทยมันแค่นี้จริงอ่ะมันเยอะจริงๆมันแบบมันมีมหาศาลมากๆอะไรเงี้ยซึ่งเคยคุยบิลลี่ด้วยเรื่องว่าแบบอย่างณปัจจุบัน YouTube มันมีวิดีโอเอเซ่ใช่มั้ยมีพวกที่แบบเหมือนแบบซึ่งเนี้ยมันก็เป็นคลังความรู้ที่ดีมากๆเลยคนเรียนน่ะผมไม่กล้าว่าแบบณปัจจุบันเองเราถ้าเราแบบสามารถฟังภาษาอังกฤษหรือแบบอะไรได้ประมาณนึงนะมันสามารถที่จะแบบเราไม่จำเป็นที่จะต้องไปเทคคอร์สอย่างที่ว่าบางครั้งมันแบบโหถ้าได้ดู YouTube แล้วมันมีคนที่มันทำแบบจริงจังอธิบายสตรัคเจอร์โครงสร้างบางอย่างแบบหรือพุ่งกับบางคนแบบโหแบบเต็มที่มากๆเลยซึ่งเราสมมติก็น่าสนใจในยุคปัจจุบันเองยิ่งเทคโนโลยีมันก็เขาเรียกอะไรอ่ะมันก็ทำหน้าที่ของมันได้ดีมากๆเลยผมมีเรื่องแชร์นิดนึงครับ คือนอกจากเรา access ความรู้แล้วใช่ไหมตอนผมอยู่ตอนที่เรียนนะผมทำหนังเรื่องนึงเป็นหนังสารคดีสั้นๆอะไรเงี้ยชื่อเรื่องอเล็กซ์เป็นแบบว่าเกี่ยวกับเรื่องความสัมพันธ์แม่ลูกต่างๆแล้วสิ่งที่ได้เรียนรู้เลยคือเมื่อเราทำหนังที่มันพูดภาษาเดียวกับคนดูมันรู้สึกอ่ะนี่ก็เหมือนเราดูหนังไทยแล้วเรารู้สึกอ่ะเราทำหนังที่มันพูดภาษาอังกฤษฝรั่งดูแม่งรู้สึกแล้วมันเลยไปไกลมากนะหนังผมมันติดแบบเหมือนช็อตลิสต์ของแบบบัฟต้าไอ้มันเป็นออสการ์ของอังกฤษอะไรเงี้ยรอบคัดเลือกของเด็กนักเรียนนะซึ่งจริงแบบสมมติเราพอเรานึกถึงถ้าสมมติเราทำหนังไทยมันไม่มีทางไปอยู่ในแคตตาล็อกหนังได้อ่ะแล้วข้อดีของมันคือนึกว่าคือบัฟต้าหรือว่าออสการ์หรืออะไรก็ตามอ่ะมันเป็นเวทีขนาดใหญ่มากๆนะฮะที่แบบสุวรรณหงส์หรืออะไรบ้านเรามันเทียบไม่ได้เลยเพราะว่าในแง่ของจำนวนคนดูหรือในแง่ของการแบบbusiness นะฮะในแง่ของขนาดของธุรกิจอะไรเงี้ยมันเลยแบบเรารู้สึกว่าจริงๆแล้วพอเราเรียนภาษาอังกฤษหรือเราสามารถ express งานของเรามาเป็นภาษาอังกฤษได้อะที่ทางของมันนะมันไปได้ไกลพอสมควรอันนี้ไม่ได้บอกว่าภาษาไทยไม่ดีนะนี่คนละเรื่องกันนะฮะไปถึงหนังไทยก็ไปไกลนะหนังพี่โบ๊ทอะไรเงี้ยมันมีที่ทางเฉพาะตัวของมันแต่ว่ามันก็มีข้อดีข้อเสียที่แตกต่างกันไปด้วยอย่างหนังไทยก็อาจจะถูกมองว่าเอ็กโซติกหรือแบบว่าเฮ้ยมันเป็นแบบคัลเจอร์ที่คนแบบไม่คุ้นเคยแล้วแบบน่าค้นหาอะไรเงี้ยแต่พอเราพูดภาษาเดียวกับเขาอ่ะมันก็จะเป็นอีกแมนเนอร์อีกวิธีนึงแหละมันเหมือนพอสนามมันใหญ่ขึ้นเนาะใช่มันมีหลายสนามมากขึ้นถ้าพูดแบบนั้นดีกว่าใช่ใช่ใช่แทนที่มันจะต้องแข่งแค่แบบในลักษณะเดียวนะครับว่ามันก็สามารถกระโจนเข้าไปอยู่ในพื้นที่ซึ่งอันนี้มันน่าจะเกี่ยวข้องกับเรื่องพี่โบ๊ทมีประเด็นไม่เราก็จะบอกว่าคือแม้กระทั่งหนังเราเองก็ตามที่มันไปไกลขนาดนั้นได้ก็เพราะภาษาอังกฤษอยู่ดีครับคือกว่าเราจะได้ทุนมากว่าเราจะอะไรมาเราก็ต้องเขียนโพสต์เป็นภาษาอังกฤษเพื่อไปขอทุนจากต่างประเทศใช่หรือว่าเวลาไปเฟสติวัลเราก็ต้องไปคีย์เวิร์ดเอเป็นภาษาอังกฤษอย่างเงี้ยคือสุดท้ายคือภาษาอังกฤษมันเปิดประตูจริงๆอ่ะคือถ้าเกิดเราภาษาอังกฤษไม่ดีเราไม่กล้าติดต่อนู้นเพื่อขอทุนเราแบบเขียนโพสต์ไม่เป็นภาษาอังกฤษไม่เป็นมันก็ตันอ่ะหรือแม้กระทั่งว่าโอกาสในการทำงานอย่างเงี้ยคือส่วนหนึ่งเราว่าเราได้เป็นทำงานกับพี่เจ้ยผู้ช่วยผู้กำกับแล้วก็ตามก็เป็นภาษาอังกฤษเพราะว่างานของพี่เจ้ยตอนนี้ก็แบบมันก็ต้องหาทุนจากต่างประเทศใช่ใช่ป่ะหรือแม้กระทั่งกองถ่ายหนังต่างประเทศที่มาถ่ายในเมืองไทยเนี่ยโหบอกได้เลยว่าเงินหนามากครับคือเราไปทำงานกองต่างประเทศที่มาถ่ายในเมืองไทยนี่คือแบบค่าตัวเราหรือว่าเพอร์เดียมอะไรก็ตามเนี่ยโหมันแบบมันมากกว่าหนังไทยเป็นสิบเท่าอ่ะสิบยี่สิบเท่าคือมันแบบกองถ่ายหนังไทยนี่คือแบบข้าวกลางวันก็กินข้าวกล่องอะไรกันใช่ป่ะกองถ่ายฝรั่งที่มาถ่ายเมืองไทยนี่แบบกลางวันบุฟเฟ่ครับแบบโอ้โหแบบว่าประเดี๋ยวคือแบบต่างกันมากอะคือเพราะนั้นถ้าภาษาอังกฤษได้นี่โอกาสในการทำงานโอกาสชีวิตโอกาสความรู้อะไรต่างๆมันเยอะจริงๆอะเพราะอันนี้ผมเลยรู้สึกว่ามันเปรียบเทียบในแง่หนึ่งนะคืออันนี้มันจะไปประเด็นหนึ่งที่เราพยายามวางกันเอาไว้นะ
ือเราพยายามจะวางภาพของในห้องเรียนในฝันในลักษณะของสิ่งที่เราเผชิญมาเนาะมันจะได้แบบเหมือนไปไกลกว่าแค่ลักษณะของสิ่งที่เราเจอในห้องเรียนทีนี้อีกส่วนหนึ่งที่มันเป็นสิ่งที่ส่งผลกับเราก็คือเรื่องของสิ่งเขาเรียกอะไรนะสิ่งสนับสนุนเนี่ยพวกอย่างสมมติแบบคือลักษณะง่ายๆของมหาลัยครับห้องสมุดหรือเทคโนโลยีห้องคอมอะไรต่างๆน่าจะเป็นเบสิกแหละซึ่งโอเคเอาจริงถ้าเทียบในเมืองไทยผมก็รู้สึกว่ามันก็เป็นคำถามนะคือบางอย่างมันก็น่าสามารถไอ้นั่นได้มากกว่านี้อะไรเงี้ยแต่เราคิดว่าสิ่งที่น่าสนใจของการไปอยู่ที่นู่นเนี่ยมันเหมือนการกระโจนเข้าไปอยู่ในพื้นที่มันแบบสมมติเราอยู่ในบ่อน้ำอันนึงเราไปอยู่ในทะเลอะไรเงี้ยแล้วคนพบว่าโหมันมีความรู้อะไรอย่างเต็มไปหมดเลยซึ่งเมื่อกี้เราคุยกับไก่ว่าสิ่งหนึ่งที่มันเราเจอแบบเรารู้สึกมันดีมากๆเลยคืองานสัมมนางานสัมมนาเวิร์กช็อปต่างๆแล้วมันก็คือการพาตัวเองเข้าไปอยู่ในบริบทแบบนั้นเราไปเจอผมเคยไปทำเวิร์กช็อปกับลินลูเป็นแบบศิลปินทำหนังทดลองอะไรเงี้ยแล้วเวิร์กช็อปที่เทรดโมเดิร์นมันดีมากเลยมันทำแบบเขาจะให้เรามีฟิล์มหนัง8มม.คนละม้วนแล้วก็แบบจริงๆมัน8มม.ที่มันพังไปแล้วแหละมันล้างเรียบร้อยไปหมดแล้วเดเวลอปแล้วแล้วก็ให้เรามาทำอะไรกับมันก็ได้แล้วก็มีเครื่องฉายแล้วเราก็ลองเอาเครื่องมาฉายแล้วลองหาทางที่จะขยับเครื่องฉายนี้แล้วลองทำงานอะไรเงี้ยซึ่งอันนี้มันไม่ได้อยู่ในมหาลัยเรียกว่าคือทั้งหมดเราคาดหวังไปว่าเฮ้ยการเรียนในมหาลัยต่างประเทศมันจะต้องมีทุกอย่างพร้อมสับเลยผมก็รู้สึกว่ามันก็ไม่จริงทั้งหมดจริงๆแล้วการไปอยู่เมืองนอกจริงๆมันมีประโยชน์ในแง่ของการแบบอะไรพวกนี้ด้วยฮะหรือการที่มันแบบโอกาสทางการส่งงานประกวดหรือโอกาสในการแสดงงานศิลปะอะไรอย่างเงี้ยมันก็เพิ่มมากขึ้นเนาะมันหมายว่ามีพื้นที่ให้เราเล่นเยอะขึ้นอะไรเงี้ยแต่แน่นอนผู้แข่งขันมันก็เยอะกว่าแต่ผมว่ามันก็เปิดโอกาสเราอะไรเงี้ยแล้วก็เรามีโอกาสได้เข้าไปเรียนรู้มากขึ้นอะไรแบบนั้นของแล้วของใหญ่ไก่น่าจะสนุกเลยเพราะอยู่ในนิวยอร์กใช่ไหมมีอะไรเยอะมากคือด้วยความที่คณะผมเนี่ยไม่ค่อยสนับสนุนให้ผมเรียนเท่าไหร่เนี่ยมันก็เลยเป็นแพชชั่นที่ผมรู้สึกว่าผมมาทั้งทีแล้วผมจะไม่สามารถจะใช้เงินพ่อแม่ไปอย่างเปล่าประโยชน์ได้เลยฮะผมก็เลยแบบลงคอร์สแบบสัมมนานอกห้องเรียนแบบแทบจะทุกวันนะฮะคือถ้าไม่ตัดงานอยู่ที่เรียนก็จะต้องไปหาที่เลคเชอร์ที่ฟังเลคเชอร์อะไรสักอย่างนึงซึ่งประเด็นคืออะไรนะพี่ก็แบบความโอกาสต่างๆที่มันอยู่นอกเหนือจากแค่ในที่มันเฟิร์สเทสตัวเราจริงๆผมชอบเล่าให้แบบคนอื่นฟังว่าจริงผมว่าเรียนเมืองนอกกับเรียนเมืองไทยอ่ะมันเหมือนเราว่ายน้ำอ่ะสมมติเราเปรียบเทียบง่ายๆคือการว่ายน้ำอ่ะอยู่เมืองไทยเราก็ว่ายน้ำใช่ไหมในสระ10 คูณ 100 เมตรอะไรเงี้ยแต่อยู่นู่นมันเหมือนเราว่ายในทะเลสาบอะไรเงี้ยซึ่งมันไม่ได้แปลว่าถ้าเราไปเรียนคือเราติดมอเตอร์นะว่ายเหมือนเดิมนะเพียงแต่ว่ามันมีที่ให้มึงว่ายเยอะขึ้นมันมีที่กว้างขึ้นเท่านั้นเพราะฉะนั้นถ้ามึงว่ายแบบลอยตุ๊กป่องเหมือนเดิมอ่ะได้เท่าเดิมคืออยู่ที่ไหนก็เหมือนเดิมอะไรเงี้ยฮะใช่เพราะฉะนั้นอยู่ที่นู่นมันเลยแบบโอ้โหมันเลยเพราะว่ามันมีที่ห่วงโจ้งเยอะอะไรเงี้ยแบบผมก็ว่ายแหลกเลยอะไรเงี้ยแม้ว่าจะเจออาจารย์ที่ ดีบ้างไม่ดีบ้างก็ตามอะไรเงี้ยจริงเพราะมันก็มีเอ็กซิบิชันเราต้องพยายามฮะผมเอาอีกความรู้สึกนึงที่ผมรู้สึกว่าการไปเรียนเมืองนอกมันให้ผมซึ่งไม่รู้ดีหรือเปล่ามันเหมือนเป็นการทุบหม้อข้าวอะคือเราอยู่ที่เนี่ยเรารู้สึกว่าเฮ้ยเรามีอาหารตุนไว้ในตู้ข้าวเต็มเลยแต่เราไปอยู่นู้นเราเหมือนเราโยนตู้ข้าวทิ้งอะแบบเงินกูเอาไปหมดแล้วมรดกผมทิ้งไปหมดแล้วอย่างเงี้ยถ้าไปอยู่ตรงนั้นแล้วเราจะทำไงวะให้มันมันเหมือนเรามันสร้างความกระตือรือร้นของเราขึ้นมาโดยอัตโนมัติเพราะเราเสียเงินไปแล้วเนื้อไหมซึ่งเราไม่รู้คนอาจจะมองว่าเอ้ยไม่คุ้มเลยอะไรเงี้ยก็ได้แต่ผมไม่รู้ผมคุ้มเหมือนผมฉีดวัคซีนให้ตัวเองแบบมึงต้องจ้วงแล้วอะไรเงี้ยมึงต้องติดมอเตอร์ให้ตัวเองแล้วเพราะว่ามึงเสียเงินไปแล้วเสียค่าโง่หรืออะไรก็ตามเนี้ยแล้วแต่เราจะเรียกนะอาจจะไม่ได้เลวร้ายขนาดนั้น 100% หรอกแต่เป็นคนพูดให้กำลังใจตัวเองความซึ้งพระเจ้าป่าไปแล้วอะไรเงี้ยแล้วก็ได้จริงไม่แต่จริงเพราะว่าการเป็นมนอนเหมือนกับเรารู้สึกว่าเรามีเวลาจำกัดมากแล้วเราต้องตัดตวงทุกอย่างที่ในเวลาแค่นี้แล้วมันก็คือข้อดีอย่างนึงคือการหนีจากพ่อแม่ไปอ่ะคือหนอป่าคือการไม่ได้อยู่ในการก็ต้องหนอมาไม่ได้มีพ่อแม่เป็นผู้ปกครองของเราอยู่ตรงนี้อ่ะหนอมาคือมันเป็นความเป็นอิสระของเราจริงๆแล้วเราไปทำอะไรก็ได้อะไรเงี้ยเหมือนกับมันไปเจอโลกใหม่เป็นอะไรใหม่คือข้อดีอย่างนึงคือการไปอยู่มานอกคือมันก็มองกลับมาประเทศไทยด้วยแล้วมันเห็นประเทศไทยในอีกแบบนึงที่เราไม่เคยเห็นมาก่อนแล้วแม้กระทั่งซอยบ้านตัวเองเนี่ยไปเรียนมา1 ปีกลับมาแล้วแบบซอยบ้านตัวเองทำมันเอกซอติกขนาดนี้เหมือนกับว่าเราทำไมห้องเรามันเอกซอติกขนาดนี้แล้วรู้สึกมันแบบมันเหมือนกับมันมองประเทศเราเปลี่ยนไปเลยอ่ะแล้วมันก็มีมุมมองอีกแบบนึงพอพี่ได้ไปชิมช็อกโกแลตอะไรแบบนั้นอ่ะคือมันเห็นเลยว่าเคยอ๋อ
ที่คนเขาวิพากษ์วิจารณ์เมืองไทยเราแต่ก่อนมันเป็นยังไงอะไรเงี้ยเพราะตอนนั้นเราอยู่ในนี้เราก็จะไม่ค่อยรู้สึกก็มันเป็นชีวิตของเราเป็นอย่างนี้เนาะหรือก็ทั้งชื่นชมก็ด้วยใช่ใช่คือมันเห็นบางอย่างมันเห็นในอีกแบบเหมือนกับจากอีกด้านนึงเลยอ่ะซึ่งเราสุขว่าอันนี้น่าสนใจแล้วก็พอพูดถึงไอ้ทุบว่าเข้าตัวเองนี่ก็ใช่คือมันเหมือนกับเรามีเวลาจำกัดแล้วเราก็มีช่วงโอเคเรามีเวลาช่วง 2-3 ปีนั้นที่เราจะอิสระที่ไม่ต้องอยู่กับพ่อแม่หรืออะไรก็ตามเลยเหมือนกับว่าเราก็แบบโอเคเราก็ต้องรีบทำนู่นทำนี่อะไรที่เรามีเหมือนกับมันมีความมีไฟมีความกระตือร้นมีความเฟรชขึ้นมาอะไรที่เราเห็นได้เนาะอีกอย่างที่ผมรู้สึกมากๆจากการไปเรียนนะเมื่อเปรียบเทียบกับคลาสเมทเพื่อนผมที่เจออะไรเงี้ยผมรู้สึกว่าเอาจริงๆอ่ะไหวพริบหรือว่าฝีมือของคนทำงานของคนไทยอ่ะไม่แพ้คนอื่นนี้แบบไม่ได้พยายามจะอวยให้ทุกคนมีกำลังใจแต่มันจริงแต่ว่าประเด็นคือต้นทุนของคนต่างชาติมันมีมากกว่าเราฮะในแง่ของการที่เขาสามารถ access ความรู้เชิงประวัติศาสตร์วัฒนธรรมของบ้านเขามันมีรากฐานที่มันแข็งแรงกว่าทำให้เขาสามารถใช้ประโยชน์จากมันได้อย่างเต็มที่มากกว่าบ้านเราที่มันค่อนข้างกระท่อนกระแท่นนะคือจะบอกว่าเราไม่อาจโทษตัวเอง 100% ก็พูดอย่างนั้นก็ได้อะไรเงี้ยหรือเราจะโทษตัวเองก็แล้วแต่ก็ถ้ามันเป็นผลดีอะไรเงี้ยแต่นึกออกไหมว่าแบบในขณะที่เพื่อนอเมริกันของผมแม่งแบบพูดถึงประวัติศาสตร์การเหยียดเชื้อชาติอะไรต่างๆโดยแบบมีดีเทลต่างๆมากมายเนี่ยอยู่รอบตัวมันอยู่ในชีวิตมันนะฮะแต่มันไม่ได้ทำหนังดีหรอกนะแต่ว่ามันมีต้นทุนเหล่านี้ที่มันแบบของเรามันแบบของเราก็มีแต่ว่ามันในเสรีภาพในการแลกเปลี่ยนหรือแบบในการแบบถูกหล่อหลอมมาตั้งแต่เด็กเนี้ยมันต่างกันโดยไม่ใช่โดยชิ้นเชิงแต่ก็พอประมาณอะไรเงี้ยมันเลยทำให้ต้นทุนในการแข่งขันนะมันค่อนข้างต่างกันมากอะไรเงี้ยอย่างแบบผมกลับมาไทยแล้วผมก็ทำหนังไทยอะไรเงี้ยใช่ไหมแต่แบบเพื่อนผมที่แม่งอยู่นิวยอร์กแม่งก็ไปทำหนังโปรดักชันแบบไปฉายซันแดนซ์ซะแล้วอะไรเงี้ยคือมันอยู่ตรงนั้นแล้วมันก็ access เข้าถึงฟิล์มเฟสติวัลที่มันใหญ่ระดับโลกได้ทันทีเลยในขณะที่เราก็ต้องแบบขอทุนกระทรวงวัฒนธรรมก่อนนะแล้วเดี๋ยวเราจะลองไปยื่นดู proposal ที่มันไม่ใช่ภาษาเราก็เขียนไปก่อนอะไรเงี้ยเนื่องว่ามันเป็นต้นทุนที่ต่างกันที่มันใหญ่ไปกว่าตัวเรามากมายอะเพียงแต่ว่าอย่าต้องเชื่อในศักยภาพของเราว่าจริงๆแล้วเราไม่ได้แพ้คนอื่นหรอกเพราะกำลังคิดอยู่เหมือนกันว่าเอาจริงมันเห็นด้วยเหมือนกันว่าจริงๆโอ้โหพอแบบนึกถึงพวก material พวกนั้นไอ้สิ่งที่มันเกิดขึ้นในประเทศพวกนั้นนะมันเป็นสิ่งที่มันถกเถียงพูดถึงกันเยอะใช่ป่ะเราก็จะรู้สึกว่าเรารับฟังอะไรกันแต่อย่างนึงพอมันเป็นบ้านเราเนี่ยหลายๆอย่างมันเป็นสิ่งที่มันแบบเฮ้ยพูดได้บ้าไม่ได้บ้าถกเถียงได้ไหมก็อาจจะถกเถียงไม่ได้มันก็ได้กลายเป็นสิ่งที่เรารู้สึกว่าเอ้ยมันแต่ผมเชื่อนะผมเชื่อว่าในอนาคตในอะไรในระยะเวลาหลังจากนี้เราอาจจะได้เห็นอะไรพวกนี้มากขึ้นเพราะมันก็มีกระบวนการที่พยายามจะแบบชำระล้างหรือถกเถียงกันมากขึ้นเพื่อนผมคนดำเดี๋ยวไปดูสารคดี I'm not your Negro ดีกว่าเนี่ยเนื่องว่าแบบนี่คือปมของกูเชื้อชาติของกูเนี่ยใช้อยู่ในโรงของเรายังแบบมีบ้างโดนแบนบ้างมีอะไรเงี้ยมันแบบอะไรบ้างความต่างมันพอสมควรอะไรเงี้ยนะแต่เรายืนยันว่าแบบความเก่งของเด็กไทยอ่ะไม่แพ้คนอื่นแน่นอนนะเชื่อแต่ว่าแบบโอเคแบ็คกราวด์หรืออะไรก็ตามเราสู้เขาไม่ได้ตอนเราเข้าไปปีหนึ่งเราก็รู้สึกว่าเออเวลามันมีคลาสดิสคัชชั่นอะไรเงี้ยรู้สึกเพื่อนๆเราแบบโอ้โหแบบดูเก่งมากคือคุยเลยดูเลยแล้วเขาดูรู้ประวัติศาสตร์ภาพยนตร์เราว่าเรารู้เยอะแล้วนะเขาก็รู้เยอะกว่าเราเยอะมากอะไรเงี้ยแต่พอเราเรียนไปสักปีสองปีสามเราก็รู้แล้วอ๋อก็ไม่เท่าไหร่เราก็รู้ว่าสักพักเราก็เริ่มรู้แบบไปถึงว่าในช่วงปีสองปีเราก็แบบไปถึงว่าพอเราสามารถ access ไปถึงพวกนั้นได้นึกออกปะเราสามารถไปดูหนังที่เขาดูเพราะแต่ก่อนเราหาดูไม่ได้ตอนนี้เราสามารถหาดูได้แล้วเริ่มอะไรดูปุ๊บแล้วก็แบบคือพอถึงปีสองปีสามเราก็อ๋อเราเข้าใจแล้วว่าทำไมนะตอนนั้นเขาถึงรู้อะไรพวกนี้อะไรเงี้ยเพราะเขาแค่มี access แค่นั้นเองอะไรเงี้ยซึ่งผมว่าถ้าอย่างในกรณีเมื่อก่อนอันนี้สำคัญเพราะว่ามันกลายเป็นเรื่องที่แบบเราจำเป็นคือถ้าเราไม่มีพื้นที่เราสามารถจะหาจะได้ฮะมันก็คงไม่สามารถได้ดูแต่ปัจจุบันจริงๆแล้วมันอาจจะไม่ใช่ข้ออ้างหรือว่าถ้าเรามองอย่างเงี้ยคือมันไม่ใช่ข้อจำกัดของสมัยนี้เนาะเพราะอินเทอร์เน็ตอะไรต่างๆก็สามารถทำให้ใครจะแบบเข้าถึงแบบซึ่งเป็นเรื่องที่ดีใช่ไงการกระบวนการตรงนั้นอะไรเงี้ยที่ผมกำลังนึกถึงอย่างคือตัวทีนี้ตัวของการเรียนในเรื่องของวิธีการเนี่ยมันจะเกี่ยวข้องกับสิ่งเราคุยกันคือง่ายๆว่าวิธีการที่เราเพราะเมื่อกี้พี่โบ๊พูดถึงว่าเพื่อนพี่โบ๊ทเนี่ยมีลักษณะที่แบบเรียกอะไรอะสามารถมีความคิดมีคอนเซ็ปชวลคอนเซ็ปชวลไลซ์อะไรต่างๆได้ใช่ไหมมันคือผมจะรู้สึกว่ามันเกี่ยวข้องกับการเรียนการสอนในบ้านเราที่มันทำให้มันเชฟทำให้เด็กมีลักษณะแบบนี้หรือแบบนั้นอะไรเงี้ยคือคลาสของถ้าเกิดมองในแคลอาร์เนี่ยมันหลากหลายมากครับมันก็มีคลาสทั้งแบบในเชิงที่แบบอย่างเราตัวอย่างคลาสที่เช่นถ้าเกี่ยวกับในแง่ความคิดความอะไรมันมีคลาสแบบอย่างเช่นที่เราเรียนชื่อฟิล์มแอนด์พอลิติกส์อะไรเงี้ยก็คือมันก็แบบ
มันก็จะเจาะในเงี้ยจริงๆแล้วคลาสฟิล์มกับ politics ที่แทบไม่ได้เรียนเกี่ยวกับฟิล์มเลยนะคือนั้นเทคที่อาจารย์ให้ไปอ่านมันเนี่ยเป็นเทค politics ล้วนๆเลยอ่ะpolitics ประเทศนั้น politics ประเทศนี้อะไรอย่างเงี้ยคือแบบมันก็เป็นการเรียนฟิล์มไปอีกแบบนึงจริงๆอ่ะค่ะหรือว่าอย่างคลาสที่เราชอบเป็นแล้วชอบร้อยคนอื่นฟังเช่นคลาสแบบของเจสแมนนิ่งคลาส listening กับ seeing ที่เราชอบไปโมยคนอื่นฟังอะไรเงี้ยครับคือมันเป็นคลาสที่แบบถ้ามองในแง่ของต้นคือมันเป็นคลาสที่เปลี่ยนชีวิตเราเหมือนกันจริงๆแล้วเราก็มองว่าเอ้ยสอนแบบนี้ก็ได้ด้วยหรออะไรเงี้ยเป็นคลาสที่ทุกวันศุกร์อาจารย์เขาชอบนัดรวมกันเด็กก่อนคลาสชื่อ listening กับ seeing ใช่ไหมก็คือทุกวันศุกร์จะเป็นคลาสเรียนทั้งวันเลยครับแล้วก็อาจารย์จะนัดเจอกันตอนเช้าปุ๊บแล้วทุกอาทิตย์อาจารย์เขาจะพาเราไปที่ที่หนึ่งเป็นโลเคชั่นแลนด์สเคปที่เนื้ออาจารย์เขาจะไม่บอกก่อนว่าพาไปไหนอะไรเงี้ยแล้วพอพาไปถึงปุ๊บเขาก็จะทิ้งเราไว้ตรงนั้นอ่ะแล้วก็บอกให้เราเดินสำรวจแล้วก็ห้ามคุยกันแล้วก็อาจารย์เขาก็จะ encourage ให้เราว่าไปนั่งอยู่ที่จุดๆหนึ่งเป็นเวลานานๆอะไรเงี้ยแล้วก็เพื่อเปิดรับ environment น่ะเพื่อเปิด perception ของเราต่อสิ่งแวดล้อมอะไรเงี้ยอย่างสัปดาห์นึงเขาพาไปทะเลทรายสัปดาห์นึงเขาพาไปพวกซากภูเขาไฟระเบิดอะไรเงี้ยอีกสัปดาห์นึงเขาพาไปที่มันมีกังหันลมเยอะๆเป็นพันๆอันอะไรเงี้ยคือแต่ละที่มันจะมีแลนด์สเคปแปลกๆแล้วก็สภาพแวดล้อมแปลกๆเพื่อให้เราไปเปิดประสาทสัมผัสจริงๆอ่ะแล้วก็คลาสมีแค่นั้นเองคือไม่ได้จบคลาสก็ไม่ได้มีมาดิสคัชชั่นอะไรด้วยซ้ำอ่ะคือเหมือนกับเราได้ประสบการณ์ตรงกับการไปเปิดประสาทสัมผัสแค่เองอย่างอันนึงที่เราประทับใจมากคืออาจารย์นัดตั้งแต่ตีสี่แล้วก็พาเราปีนขึ้นภูเขาไปในความมืดอย่างเงี้ยไปนั่งรอพระอาทิตย์ขึ้นอย่างเงี้ยแล้วก็แสงก็ค่อยๆเปลี่ยนใช่ป่ะแล้วพอขึ้นไปภูเขาสูงมากเมฆมันก็ต่ำมากแล้วสายฝนก็ค่อยตกอะไรเงี้ยแล้วเรารู้สึกเหมือนเราแบบเราตื้นตันมากเรารู้สึกหัวใจจะระเบิดอ่ะคือรู้สึกว่าเราไม่เคยมานั่งอยู่จุดๆนึงเป็นแบบเป็นชั่วโมงแบบนี้แล้วค่อยๆเห็นการเปลี่ยนแปลงของสิ่งแวดล้อมรอบตัวเราอะไรเงี้ยเรารู้สึกว่าแบบมันไม่ใช่การสอนหนังแบบที่เราคุ้นเคยเลยมันเป็นการสอนการเข้าใจชีวิตการเปิดรับผัสสะอะไรเงี้ยมันเห็นอีกมิติหนึ่งของใช่คือมันการมองเห็นมันทำให้รู้สึกว่าโหการสอนศิลปะนี่มันไปได้ไกลมากจริงๆมันไม่ใช่แค่แบบอะไรที่เราเลคเชอร์หรืออะไรที่เราเข้าใจเลยใช่ด้วยไก่ทำท่าเหมือนมีอะไรไม่คือจริงๆแล้วพอดีวันนี้ฮะมีโอกาสที่ดีคือพอดีมีคุณเลสลี่กับพี่ปูคุณเลสลี่ปูจริงๆแค่แชร์นิดเดียวฮะแต่ว่าคุณเลสลี่ปูเนี่ยคือสอนที่ซิดนีย์เนาะสอนสารคดีที่ซิดนีย์แล้วทีนี้จริงๆแล้วอยากคิดว่าน่าจะดีในการแชร์เรื่องของการเรียนที่นู่นครับคือไม่รู้พี่ใครเคยดูเรื่องอ๋อเกบี้เบบี้ใช่เกบี้เบบี้คุณเลสลี่สองคนที่ทำเกบี้เบบี้ก็อาจจะช่วยแชร์ในลักษณะ Just a quick introduction. Sorry, we'll need someone to translate. But Grasha and I are a couple, and we've been together for 25 years or something. And 20 years of that, we ran two film schools in Sydney.We've experienced a lot of this, and we've had to manage these questions with our students. I've really enjoyed the conversation through an interpreter. We had an international school. We had students from around 20 different countries at the same time. Hey, Bob, should I pay? Please go ahead, and I'll translate. Okay.So that was probably the most valuable thing, and it's interesting that you're talking about the cultural experience that you had. And the teachers loved it, and the students loved it, because there were 20 different nationalities in the school of between 100 and 150 students. So everybody knows everybody. แต่นี่ครับเขาบอกว่าในคลาสเขานี่มีนักเรียนแบบ120คนเนาะแต่ว่ามาจากแบบ20ประเทศได้เพราะนั้นคืออาจารย์ก็ชอบความหลากหลายตรงนี้ครับแล้วอีกอย่างนึงคือนักเรียนเนี่ยที่น้องบอกเนี่ยมีตั้งแต่คุณป้ามีลูก3จนถึงนักเรียนที่เพิ่งจบจากไฮสคูลแล้วเราเนี่ยมีวิธีการที่มิกซ์นักเรียนเพราะว่าเราคิดว่าความแตกต่างเนี่ยเป็นสิ่งสำคัญที่นักเรียนจะได้เรียนรู้จากกันและกันแล้วแม้กระทั่งจะ
แบ็กกราวด์ของการที่มีอาชีพต่างกันมีนักเรียนบางคนที่เป็นลอเยอร์ของ government นักเรียนบางคนที่เป็นส่วนใหญ่ก็คือเขาจะอาจจะมีแบบเปลี่ยนอาชีพอยากไปเรียนมหาลัยปีนึงแล้วไม่ชอบซึ่งเห็นความสัมพันธ์กับแคปเยียมากมันเหมือนกับการเรียนรู้ก่อนที่เราจะไปเสียเวลานะคะแล้วนักเรียนบางคนเขาก็ไปท่องเที่ยวแล้วเขาก็เพิ่งมารู้ว่าเขาจะอยากเรียนเพราะฉะนั้นความที่เขาอะไรที่เขาเอามาเข้าอยู่ในคลาสเนี่ยมันสำคัญหมดทุกอย่างในการทำที่สิ่งว่าเรียกเป็นภาพยนตร์แล้วจริงๆเห็นด้วยว่าภาพยนตร์มันไม่ใช่วิชาภาพยนตร์อย่างเดียวอ่ะมันเป็นโลกของแต่ละคนที่จะเอามาทำให้เกิดคอนเทนต์อย่างที่สามคนพูดแล้วเดี๋ยวค่ะ One idea I had listening to you talk about the value of contact with another culture is we think Thailand is a great place to have those kind of schools, an international school, because you can offer courses that are cheaper than what you've got to pay in America and attract students from around the world. I'm sure they'd love to come and have an Asian experience, and you're bringing those people in, so your people don't have to travel, they can have it in their classrooms here. It's something we've looked into. คือเขากำลังสนใจที่จะเปิด international school ที่นี่ครับเพราะว่าส่วนหนึ่งเขารู้สึกว่ามันก็เป็นโอกาสดีที่แทนที่เราต้องไปที่อื่นก็คือดึงเอาคนต่างชาติมากมายที่มาที่ประเทศไทยแทนส่วนหนึ่งข้อดีก็คือว่าเราไม่ต้องจ่ายเงินเยอะในการที่ต้องไปเรียนที่ต่างประเทศด้วยครับแต่เขาก็ได้ประสบการณ์คล้ายๆกันแล้วก็เขาเชื่อว่าก็มีคนต่างชาติมากมายที่อยากมาเรียนที่เมืองไทยประสบการณ์กับการอยู่เมืองไทยครับ The question that came up earlier too it's and I could see you wrestling with it what is the best selection process for students yes.I went through a tortuous selection process when I went to film school. It was the National Film School in Australia. We had to submit 3 films plus an essay before you got an interview. And then the interview went all day. We started at 8 o'clock in the morning and I finished at 5 o'clock without a break. I had to write scripts.I had to edit films, I had to discuss projects. They gave me a newspaper in my lunch break and said, we want a documentary and a feature film idea in half an hour. You're going to talk to the panel about it while I ate my sandwich. The thing was, so it was very rigorous. I'm not sure they chose the right people. A number of people dropped out of the course and were clearly not suitable, not going to survive in this industry, but they'd gone through this tough process. When we started our own school, it was, if you paid, you got in, because we started small. Our first group, I think we had 12 students. So,if another person wanted to enroll, they were welcome because we wanted more students. And what we discovered was these people were so passionate. They were paying for it. It wasn't free. It was free for me when I studied. The government paid for me. But when people were paying, we got to, the average age was 24, 25, so they were older.And everyone wanted to be there. Everyone worked hard, and we decided 200 would be the maximum size of our school because after that, people don't know each other. It's too big. Just the finish point was once we got to the maximum.We wouldn't introduce selection. If you put your name on the list and you had the money, when your number came up, you got in. So we found people who, if you interviewed them, you wouldn't let them in. And they were brilliant.
they turned into great students. Right. But you wouldn't have picked it. And we had the opposite. People that seemed very clever, very smart, hardworking, they couldn't work in the team environment. คือเขาเล่าประสบการณ์ตอนที่เขาเป็นนักเรียนแล้วก็สมัครเข้าเรียนนะครับที่เป็น National School National Film School ที่ออสเตรเลียใช่ไหมครับก็คือเขาบอกว่ามันก็เป็น process ที่ทรมานมากๆก็คือแบบว่าเขาต้องไปใช่ต้องมีหนังสามเรื่องแล้วก็มีเอเซย์ต่างๆแล้วเสร็จแล้วก็มีต้องไปสัมภาษณ์ตั้งแต่8โมงยัน5โมงเย็นแล้วก็แบบตัวอย่างงานที่ให้ทำอย่างเช่นบอกว่ามีให้อ่านหนังสือพิมพ์แล้วก็ใช่แล้วก็บอกว่าให้พิชไอเดียในการทำสารคดีขึ้นมาภายในครึ่งชั่วโมงนี้อะไรอย่างเงี้ยใช่คือแบบก็ยากมากๆแล้วก็เขาบอกว่าก็มีเด็กหลายคนที่ก็ดรอปไปเพราะว่ามันไม่สามารถรับมือกับสิ่งนี้ได้ที่วงการที่นั่นมันรีบขนาดนั้นเลยพิชมาเลยครึ่งชั่วโมงใช่ก็คือใช่แล้วเขาก็บอกว่าแต่ว่ามันก็เป็นการกำจัดเด็กแบบนึงออกไปเพราะนั่นคือเวลาที่เขามาเปิดโรงเรียนของเขาเองอ่ะเขาก็เลยไม่ได้มีการคัดเลือกแบบนี้คือคนที่ขนาดจ่ายเงินเรียนมาก็ได้เรียนหมดเพราะนั่นคือช่วงแรกมันก็มีแค่เด็กประมาณทั้งหมด12คนใช่ไหมแต่เขาก็พยายามจะจำกัดคนว่าให้ไม่เกิน200คนเพราะเขาบอกว่าถ้าเกิดเกิน200คนเนี่ยเด็กมันจะไม่รู้จักกันแล้วเพราะนั่นก็จะเข้าใจยากจะไม่เข้าถึงกันหมดขอเสริมได้ไหมคะครับโรงเรียนเรานะคะเหมือนกับที่น้องไปเจอมาคือเป็นโรงเรียนที่เป็นแวร์เฮาส์เก่าๆแล้วเราก็ขุดปูนทาสีกันเองเลยคือตอนนั้นเนี่ยเราสร้างโรงเรียนจากไม่มีอะไรเลยเพราะฉะนั้นเราก็เปิดโรงเรียนตั้งแต่ 9 โมงเช้ากลับถึงบ้าน 4 ทุ่มทุกวันเราก็เป็นคนล้างส้วมของโรงเรียนแม้กระทั่งรีเซพชันข้างหน้านี่เราเป็นคนสร้างเองคือไอ้คนที่ไม่มีตังค์แล้วเราจะเอาตังค์เนี่ยไปลงทุนกับเครื่องไม้เครื่องมือและที่สำคัญที่สุดคืออาจารย์คือความที่เราเป็น vocational school เนี่ยเราไม่เน้นทฤษฎีเนี่ยเราเด็กเข้าไปเนี่ยแล้วเราจะรับเด็กที่มีแบ็คกราวด์แล้วไม่มีแบ็คกราวด์เพราะฉะนั้นซีมิสเตอร์แรกเนี่ยเราจะต้องเทรนเขาอะได้เบสิกก่อนอย่างน้องมีทำหนังไปแล้วเนี่ยน้องจะไปอยู่กับคนที่ไม่ทำหนังเพราะฉะนั้นถ้าน้องรู้น้องช่วยคนที่ไม่รู้มันเป็นการเบรกไอซ์ด้วยแล้วก็เป็นการเลเวลของทุกคนส่วนย้อนมาถึงเรื่องการรับสมัครคือการคัดเลือกมากๆเนี่ยมันก็ดีในส่วนนึงมันเป็นการคัดเลือกแต่ออนไลน์แทนเนี่ยการที่เราไปเจอประสบการณ์ที่ว่าเราคัดเลือกรัฐบาลให้ตังค์เข้าไปเรียนแล้วพอปีแรกเราก็ดรอปแล้วนึกถึงคนที่มันเข้าไปไม่ได้อ่ะมันน่าเสียดายตรงนี้เพราะฉะนั้นเวลาเราสัมภาษณ์คือเราสัมภาษณ์เนี่ยเรานั่งฟังเด็กที่อยากเรียนจริงๆแล้วมานั่งคุยกันแล้วมันไม่ใช่การสัมภาษณ์ห้องเรียนนะคะเป็นการสัมภาษณ์เพื่อจะรู้ว่าน้องคนนี้เด็กคนนี้เขามีแพชชั่นขนาดไหนบางคนเลยบอกเลยว่าไปเรียนที่อื่นเถอะมันไม่ใช่แบบตังค์ก็อยากได้นะพูดตรงๆว่าเราเป็นเอกชนแล้วไม่มีเงินรัฐบาลไม่มีอะไรเลยนะคะแล้วก็บอกว่าน้องไปน้องคุณไปเรียนที่อื่นเถิดเพราะว่ามันอาจจะไม่เหมาะกับคุณแต่ถ้าอยากเรียนจริงๆอ่ะให้มาดูว่าวันแรกกับที่แรกเรียนได้ไหมเพราะว่ามันเป็นการลงพลังงานของมันไม่ใช่เงินเรามันลงเป็นพลังงานของเราอ่ะที่จะให้ไปกับเขาแล้วโรงเรียนเนี่ยมันไม่ใช่โรงเรียนในระบบมันเป็นเรียนนอกระบบเลยเป็นโรงเรียนที่เราเคยไปเรียนแล้วมันไม่ได้เราก็เลยเอามาใส่เนี่ยที่เราอยากได้มันเรามีขั้นตอนเลยนะคะแม้กระทั่งว่าวิชานี้ต้องมาก่อนวิชานี้เพจนี้ต้องมาก่อนนี้อะไรอย่างเงี้ยเหมือนกับ pre production production และ post production แล้วเราก็เห็นว่าการแยกระบบที่เป็นระบบที่แยกความเป็น expertise เนี่ยต่างกันอย่างเช่นคุณจะไปเข้าเรียน director หรือคุณที่คุณไม่รู้ว่า DOP เขาเรียนอะไรกันมาเนี่ยมันเป็นการแบ่งแยกมันเป็นการกรุ๊ปมันไม่ทำให้นักเรียนสามารถมีทฤษฎีที่สัมพันธ์ได้ว่าถ้าคุณจะคุยภาษาเสียงกับนักเรียนเนี่ยถ้าเป็นผู้กับคุณต้องรู้ว่าภาษาของคนที่เขาทำเสียงมันมีอะไรเพราะฉะนั้นนักเรียนเราจะต้องกราวอัพอะค่ะแล้วก็อีกอย่างเรื่องของอีโก้เราตรงนะคนที่ไปเรียนฟิล์มเนี่ยทุกคนเดินเข้ามาเนี่ยอย่างเป็นในลาฟามิสเนี่ยที่เป็นตาเลียนที่บอกโอ้ยเนี่ยคนนี้จะอีโก้สูงโน้มีเป็นจริงมากแล้วแบบหน้าที่ของเราคือพยายามให้อีโก้เนี้ยมันสเปรดเพราะว่าอีโก้มันต้องมีอะทำงานอาร์ตเนี่ยนะคะถ้าไม่มีอีโก้ก็ไม่มีแรงร้ายแต่ถ้าคุณไม่มีเลยก็ไม่ได้เพราะฉะนั้นเราก็เลยเอาคนที่มีอีโก้สูงมาแบ่งปันกับคนที่ไม่มีมันเป็นการขับดันเซลฟ์สตรีมอะแต่ว่ามันเป็นวิธีการทางอ้อมเพราะเราไม่บอกเราไม่สั่งเขาเราคือขอเตือนตรงนี้เพราะว่าเรามาจากระบบไทยแต่ส่วนเขามาจากระบบไม่ใช่ไทยทีนี้วิธีการผสมสองระบบเนี่ยสำคัญมาก
แล้วเราคิดว่าอิสรภาพในการให้เด็กเรียนรู้เองสำคัญกว่าที่เราจะไปบอกให้เด็กแม้กระทั่งมันเป็นวิชาคือเด็กเขาจะเรียนรู้ได้เองแหละเมื่อเขามีศักยภาพที่พร้อมที่จะรับแล้วเด็กแต่ละคนศักยภาพก็ไม่เหมือนกันเพราะฉะนั้นเราจะมานั่งคิดว่าถึง A เด็กต้องมีศักยภาพนี้ไม่ได้การลงแรงของเราคือการลงเป็นอินดิวิโดอย่างที่น้องบอกว่าน้องได้ตารางสอนต่างกันอย่างโรงเรียนที่มีนักเรียน50คนตารางสอนทุกคนไม่เหมือนกันเลยเหมือนดนตรีเลยเรานั่งทำอินดิวิโดเพราะว่าเด็กที่เข้ามาเรียนเขาจะทำงานส่งพิซซ่าทำงานล้างจานอะไรเงี้ยเราต้องมาตั้งจัดตารางสอนว่าเอ้ยเด็กคนนี้เรียนตอนเช้าไม่ได้อ่ะต้องเริ่มเรียนตั้งแต่บ่ายสองโมงถึงสี่ทุ่มเราตัดตารางสอนให้เขาแบบนี้เลยแล้ววิชาการเรียนก็คือมีด็อกคิวเมนทารีมีฟีเจอร์มีช็อตฟิล์มมีโปรดักชันแล้วก็มีตัดต่อมีทุกอย่างในเทอมแรกเพื่อจะมาที่เทอมที่สองแล้วเราก็มีวิชาเมเจอร์โปรเจกต์ความสำคัญของการเป็นเมเจอร์โปรเจกต์คือมันเป็นการที่ทำให้คนรู้ว่าการออกกองถ่ายจริงแต่มันไม่มีคนเดียวตำแหน่งเดียวคือไดเรคเตอร์เพราะฉะนั้นมันก็เหมือนกับว่าการที่ทำให้เด็กนักเรียนที่มาจากอีโก้เยอะแยะเลยเนี่ยรู้ว่าทุกคนต้องทำงานร่วมกันเป็นทีมเวิร์คค่ะแล้วทุกวิชาสำคัญหมดก็เหมือนกับที่น้องสามคนที่ไปเรียนว่ามันเป็นการเปิดให้รู้ว่าขอโทษช็อกโกแลตมันไม่ได้มีไฟเพียงเดียวอะไรอย่างเงี้ยพูดมากไปอ่ะไม่ได้แล้วเปิดฟลอร์ไหมถึงโรงเรียนมีเปิดฟอร์มถามอยากทราบว่าเปิดมากี่ปีแล้วครับโรงเรียน How long We started it as a new school in 2004 It's still running Now we left in 2015 So it was 11 years we were there But we started with nothing Not a building, nothing So we built the course, the structure, we found the teachers, developed. Although we had a school at Sydney University before that, which is where we learned to do what we did. One of the things, the big discussions you see in the interview process is in a way a waste of time we discovered. At first, about I think Yurasha talked about the students pitching to be the director of a project, which is as close to this as we got. And everybody pitched, everybody had to pitch, and then we selected the best of those to come back for a one-hour interview where we would make suggestions. How about you change this? And it was like a production meeting trying to make the best film. And then at the end, we decide which ones got made. At first, we all got together after the staff, there'd be five or six of us, and we'd discuss it to midnight. and we would argue, no, I want this, and no, I think this one's better, like you see them here. And we didn't make any better choices. It was simple, just everybody put their numbers on a page, handed in, and that's it. And we made great films, and we didn't waste all that time. And people didn't get angry and upset, and you know, that was the vote. And you trusted the teachers to choose who they really thought were best. The problem is you get a strong speaker, someone who has strong ideas, and they change everybody's mind. And that is kind of unfair. I think you skipped the process. Sorry. Process แรกคือเมื่อเด็กนักเรียนพิชเสร็จแล้วเนี่ยถ้าเรามีแพนเนลประมาณ5คนแต่ละแพนเนลจะต้องเขียนเบอร์แบบที่เขาเขียนโดยที่ไม่มีการดิสคัสก่อนซึ่งตรงนี้พี่มีเห็นว่าการดิสคัสในลาฟามิสเนี่ยแฟร์เพราะว่าอย่างที่เขาบอกว่าใครที่มี strong personality เนี่ยจะแชนแล้วน้องเห็นเลยว่ามันแชนได้เพราะฉะนั้นวางเบอร์มาก่อนเสร็จแล้วหลังจากนั้นเราจะมาดูสกอร์เสร็จแล้วเราถึงจะให้เขามีการดิสคัสเพื่อดีเบตว่าโอเคเหตุผลนี้นี้เอาแล้วหลังจากนั้นเราก็จะมีอินเทอร์วิวรอบที่2คือไม่มีเด็กที่คนไหนที่ได้อินเทอร์วิวอันเดียวกันจะมีรอบที่2รอบที่2เนี่ยถ้ามันไม่แน่ใจอีกรอบ3 4เลยคือแบบมันต้องแน่ใจว่าเด็กคนนี้เนี่ยมีวิชั่น
ที่เมื่อเขาจะไปเป็นผู้กำกับอย่างที่ขอพูดว่าสาเหตุที่ว่าเราต้องเลยทำเมเจอร์โปรเจกต์ก่อนที่ว่าพี่เห็นว่าเดี๋ยวนี้ไม่ทราบว่ามีหรือเปล่าน้องจะทำตีสีเนี่ยมันเป็นอินดิวิดัลน้องจะดีลกับอะไรที่มันเป็นในโลกของตัวเองถ้าคนไม่เคยทำฟิล์มโปรดักชันมาจะมีอย่างเงี้ยแต่ถ้าเขาทำเป็นเมเจอร์โปรเจกต์เนี่ยเรามีเอมที่บอกว่าเมื่อน้องจบไปแล้วเนี่ยน้องต้องทำงานได้แล้วโลกความจริงทำงานได้คือไม่ได้ไปเป็นผู้กำกับอายุ19ไม่สามารถนี่บอกเขาตั้งแต่แรกเลยว่าโลกของความจริงเนี่ยมันไม่เหมือนกับตอนที่เขาสมัครมาเพราะฉะนั้นความจริงของเรามันจะถูกมองเด็กมาเรื่อยๆค่ะเขาจะได้ไม่ช็อกเวลาที่ทำเมเจอร์โปรเจกต์เหมือนกันไอ้ความที่ว่าเราให้เงินทุนนักเรียนด้วยนะหมายถึงว่าแม้กระทั่งตีสี่โปรเจกต์เราจะมีบัดเจ็ตเมเจอร์โปรเจกต์เราก็จะมีการให้นักเรียนมาเป็นโปรดิวเซอร์มาเป็นแล้วเราก็คัดเลือกแค่สองตำแหน่งคือไดเรคเตอร์แล้วเราก็มีคนที่เรียนวิชาโปรดิวเซอร์เราก็จะบอกว่าโปรดิวเซอร์คนนี้มี potential เราบอกว่าให้ยกมือเดี๋ยวเขาจะผ่านพี่แต่ว่าคนที่เป็นไดเรคเตอร์เนี่ยจะต้องมาคุยกับโปรดิวเซอร์ที่ตัวเองชอบเราไม่ได้เป็นคนเลือกให้เขาแล้วหลังจากนั้นเนี่ยโปรดิวเซอร์กับไดเรคเตอร์ก็จะยืนขึ้นบนเวทีแบบนี้แล้วก็ pitch back กับนักเรียนทั้งโรงเรียนเพื่อให้นักเรียนทั้งโรงเรียนมาลงชื่อสมัครในโปรดักชันคือนักเรียนเขาจะมีวิธีการเลือกทีมของเขาเองด้วยโดยเรายืนอยู่ห่างๆเหมือนหนังเมื่อเช้านี้ที่ว่าพาเด็กไปเล่นในป่าถ้าคนดูเนี่ยจริงๆแล้วครูทำงานหนักมากเลยนะเดี๋ยวมันจะต้องร่วงมันจะมาแบบแต่เข้าไปไม่ได้ต้องปล่อยให้เขาอะเจอเองโปรดิวเซอร์เนี่ยเรามีกฎว่าห้ามโปรดิวเซอร์ไล่นักเรียนที่ไม่เทิร์นอัพคือต้องแก้ปัญหาโดยที่เรายืนอยู่มันเหมือนว่าเราปล่อยให้เขามีสิทธิเสรีภาพในการ manageแล้วเมื่อเป็นปัญหาจริงมาหาเราถึงจะหันหาพ่อแม่สวัสดีค่ะก็คืออันนี้ส่วนฟอนิดนึงคือเป็นคนที่ เรียนจบมาจากสาขาหนึ่งนะคะแต่ว่ามีความสนใจที่จะเรียนต่อในอีกสาขาหนึ่งแล้วก็ไม่มีความรู้เลยอันนี้พุ่งตรงแต่ว่าตอนนี้ก็คือพยายามที่จะแบบว่าเทคคอร์สแล้วก็ขวนขวายหาความรู้ก็เลยอยากจะได้คำแนะนำว่าในกรณีที่มันเป็นคนละฟิลกันขนาดนี้แล้วมันต้องมีการ practice ทำงานอะไรเงี้ยค่ะเราควรจะต้องฝึกงานถึงขนาดไหนเราถึงจะไปเรียนต่อแล้วถ้าเกิดว่าไปเรียนต่อควรจะไปเรียนต่อแบบ occasional หรือว่าไปเรียนต่อเป็นปริญญาโทจะดีกว่าอะไรประมาณนี้นะคะคือถามผมสมมุติประเด็นแรกนะฮะเรื่องว่าเมื่อไหร่ที่เราคิดว่าเราควรจะแบบพร้อมมันจะแบบผมจะรู้สึกว่าเมื่อไหร่ที่เราตอนที่เราชอบงานเรามากมากคือตอนเริ่มทำงานเราเริ่มรู้สึกเราชอบงานอยู่แล้วแหละแต่ว่าถึงจุดหนึ่งเข้าเริ่มรู้สึกว่าเราแบบให้งานชิ้นนี้มันเราภูมิใจกับมันที่เราทำมันอะไรเงี้ยคือไม่รู้ผมว่าอันนี้มันสะท้อนภาพอย่างนึงเพราะเราโตกับระบบที่มันค่อนข้างแบบไม่ค่อยให้ความรู้สึกภูมิใจกับการเรียนหรือการทำงานเท่าไหร่ซึ่งถ้าเกิดอย่างน้อยถ้าเราเริ่มภูมิใจกับมันนะงานคำว่าดีเลวหรืองานที่มันจะเวิร์กไม่เวิร์กอ่ะมันเป็นคำถามหมดอ่ะเพราะมันเป็นแบบในเชิงแบบคอมเพลติฟอ่ะมันของใครอ่ะของคนนี้กับของคนนี้ก็ไม่เหมือนกันเลยนะครับผมว่าโดยส่วนตัวในฐานะที่แบบเราเป็นคนทำงานผมว่าเรารู้สึกกับมันก่อนว่าเฮ้ยเราชอบมันเรารู้สึกว่าแบบมันไปได้แล้วแหละมันไปได้ถึงไหนไม่รู้แหละแต่ว่าเราชอบมันมากๆเลยครับมีความรู้สึกกับมันแล้วก็ไปส่วนทีนี้ว่าคำถามที่สองคือไปเมื่อไหร่ไปที่ไหนดีเนี่ยผมว่าในเชิงของส่วนตัวผมรู้สึกว่าระดับที่เป็น college กับพวกที่เป็นแบบ university เนี่ยสิ่งที่มันต่างกันมากๆแน่ๆคือในเชิงของคือผมเชียร์ถ้าในความรู้สึกผมนะถ้าเป็นลักษณะว่าเราเปลี่ยนสายอาชีพมาครับก็แนะนำว่าไปเรียนแบบ college มันและยิ่งถ้าเป็นเมืองนอกอ่ะมันจะไม่ใช่ลักษณะของการเรียนในเชิงที่แบบแค่ทำให้มันสวยอย่างที่ว่าครับแต่เราจะได้คนพบว่าเฮ้ยมันได้ฝึกไอเดียความคิดจริงๆแล้วมันมีเรื่องนึงผมรู้สึกตัวเองเหมือนกันว่าเวลาที่เราคือสิ่งหนึ่งที่ตอนที่ไปเรียนที่นู่นเรารู้สึกคือว่าเรารู้สึกว่าการศึกษาเมืองไทยมันทำหน้าที่ในการผลิตเราให้เป็นตลาดให้เป็นส่วนหนึ่งของตลาดแรงงานคือทำให้เป็นฟังก์ชันหนึ่งของอุตสาหกรรมให้ได้อะไรเงี้ยซึ่งจริงๆแล้วมัน make sense ในแง่ว่าระบบการศึกษาบนโลกเนี่ยมันทำหน้าที่นั้นมาก่อนหน้านี้อะไรเงี้ยในยุคที่มันเกิดการปฏิวัติอุตสาหกรรมมามันก็ต้องการคนทำงานบางอย่างแต่เวลามันผ่านไปแล้วอะไรเงี้ยแล้วเราในปัจจุบันในการศึกษามันต้องการทำหน้าที่อีกแบบนึงที่มันไม่ใช่ทำหน้าที่แค่ในเชิงของการเป็นแบบประดิษฐ์อะไรบางอย่างได้หรือคราฟต์ได้อย่างเดียวอะไรเงี้ยแต่มันนี้เรื่องคอนเซ็ปต์บางอย่างนะฮะ
ซึ่งผมรู้สึกว่าตอนที่ผมไปเรียนมันเลยสนุกมากเพราะเราไม่ได้เรียนแค่เฉพาะในเชิงของการเป็นแบบแค่ทำให้มันอย่างที่ว่าทำให้มันสำเร็จแต่ว่าเราหมกมุ่นกับการคิดของเรามากกว่าแล้วผมว่างานที่มันออกมาจริงมันก็เลยเราก็จะรู้สึกกับมันอีกแบบนึงแล้วผมว่าคือถ้ามันย้อนพอมันย้อนกลับไปประเด็นเรื่องของการศึกษาด้วยเนี่ยมันกลายว่าการศึกษาปัจจุบันมันนี้การสร้างมนุษย์ที่มีสมมติเราบอกว่ามันอาจจำเป็นที่ต้องการสร้างมนุษย์ที่มีศักยภาพแต่สิ่งแรกเลยของการเป็นมนุษย์ที่มีศักยภาพคือการเป็นมนุษย์แต่ดังนั้นพอมันนี้การเป็นมนุษย์มันแปลว่าไอ้ระบบการศึกษาเองมันก็นี้การที่ต้องทำเนี่ยก็ให้เห็นคนคนนี้ในแบบที่มันเป็นมนุษย์คนหนึ่งไม่ใช่เป็นแค่แบบฟังก์ชันผมได้เชียร์ในแง่หนึ่งว่าพอเวลาถ้าเราไปเรียนไอ้พื้นที่อื่นๆในต่างประเทศนะมันจะมีเซนส์นี้อยู่แล้วผมว่ามันจะทำให้เราคิดว่าเฮ้ยเรามีตัวตน Non mais juste après dans le plan elle bougeait et c'est le seul parce qu'on s'est quand même tapé 600 trucs ratés de un coup de revolver dans la nuque là. Ouais quand même c'est le seul qui a géré c'est le seul qui a géré l'assommage. Au-delà de tout ça, s'il passe au troisième tour et je sais pas qui sera le jury du troisième tour, mais moi j'assumerais pas de lui mettre plus que 3 parce que les 3 mauvais. Ce qui me fait chier c'est que c'est le seul si tu veux où je me dis on est peut-être en train de faire de plomber un mec. Non mais on est peut-être en train de virer qui a peut-être un truc. Tu veux aussi Cronenberg, il a 18 ans, tu vas pas lui dire il devait être assez barré aussi, tu vois. Je te dis pas que le mec c'est Cronenberg, mais je te dis bon, c'est non, pas parce qu'il là, est barré qu'il faut pas. Tu vois, Dreyer, ça devait pas être la joie de vivre à l'oral quoi. Ouais. Fait qu'ils soient imbuvables, c'est fort possible, nous, on n'avait pas parlé, tu vois. Mais en tous les cas, sur le plateau, voilà, tout le monde était dedans, Ah, c'est ça qui me fait peur, c'est qu'ils payent sa dinguerie après, les mettant en scène dingue. Il y en a, quoi. Et que j'ai pas envie de faire la converse avec lui, alors là, aucun problème. Si tu veux, moi, s'il rentre à Fémis, je pars en courant quand je le vois. Mais il est là, quoi. Non, mais attends, le mec, tu lui dis, passe-moi le sel, t'en as pour 18 minutes 30. Mais c'est pas contre la mise en scène. Si t'es fou, ça t'empêche pas d'être un grand metteur en scène. Ce que je voudrais pas, c'est qu'on empêche un mec de faire ce qu'il a à faire si ce qu'il a à faire est aller à la Fémis, parce qu'il est dingue. Mais c'est pas parce qu'il est dingue. Il est doué et dingue. Parce qu'on fait quand même des métiers où il faut savoir un peu communiquer. Non. Avec, si. Non, parce que là, tu donnes un point de vue unique de ce que doit être un metteur en scène. C'est ça qui me fait chier. Tu dis un metteur en scène, ça doit communiquer. Regarde le mec de Drive, moi, sans déconner, tu le vois, le mec de Drive, il ne sait pas communiquer. Hein. Moi non plus. Mais du tout. C'est-à-dire que tu vois un documentaire sur ce mec, il est fou allié. N'empêche, c'est un génie. Enfin, tu vois, quand tu vois ses films. En tout cas, disons que c'est un metteur en scène, tu vois. C'est un génie. Oui. Tu vois, non, mais tu le vois avec son équipe, il est fou furieux, il dit pas un mot, il est cloîtré dans son coin, il y a à peine sa femme qui sait lui parler, il va chercher des jouets dans des boutiques de jouets alors que tout le monde est sur le plateau. Moi, j'ai peur de ça, qu'on se foute dans un truc de genre, ça nous correspond pas, alors on l'éjecte. Et moi, ça me fait toujours peur, parce que c'est des positions où finalement, qu'est-ce qu'on fait? On dit, celui-là, il rentre parce que je